హరే కృష్ణ భక్తి వైభవ క్లాసు 4వ శ్లోకం నుంచి ఇక్కడ చూద్దాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం యత్కృపాతమహం వందే పరమానందమాధవం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో లాస్ట్ క్లాస్లో మీరు 3వ శ్లోకాన్ని చూడటం జరిగింది. మరి ఈ 3వ శ్లోకం మీరు ఎవరైనా రిసైట్ చేయగలుగుతారా? ఏమిటి అది 3వ శ్లోకం? ఈ మొదటి 3 కంఠస్థ శ్లోకాస్, 10th శ్లోక ఒకటి ఇంపార్టెంట్ శ్లోక. మీరు కావాలంటే ప్రీచింగ్ కోసం అది కూడా కంఠస్థం చేసుకుంటే మంచి శ్లోక. సో హరే కృష్ణ. రాజేశ్వరి మాతాజీ చెప్పండి. మాతాజీ శ్లోక హ్యాండ్ రైజ్ చేశారు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. నిగమకల్పతరోర్గలితం ఫలం సుఖముఖాదమృతద్రవ సంయుతం పిబతా భాగవతం రసమాలయం ముహురహో రసికా భువి భావుకాః. వెరీ గుడ్, కరెక్ట్. సో దాని మీనింగ్ ఏమిటి? ఎవరైనా వేరే ఇంకెవరైనా మీనింగ్ చెప్పగలుగుతారా? లేదంటే ఇంకెవరైనా శ్లోక రిసైట్ చేయాలన్నా చేయొచ్చు. మీనింగ్ ఎవరైనా చెప్పగలిగితే మీనింగ్ కూడా ఒకసారి చూద్దాం. తర్వాత 4th దానికి ప్రొసీడ్ అవ్వచ్చు. హరే కృష్ణ మాతాజీ. నేను చెప్పనా మాతాజీ మీనింగ్? చెప్పండి మాతాజీ. హరే కృష్ణ. ఓకే. ఈ 3rd శ్లోక వచ్చేసి ప్రయోజన శ్లోక అంటారు. అందరికీ ఆహ్వానం అన్నమాట. ఎవరైనా సరే, వైష్ణవులనే కాదు, బ్రాహ్మణులనే కాదు, ఎవరికైనా ఆహ్వానం పలుకుతుంది అనమాట. ఎవరైనా వచ్చి భక్తియుత సేవ చేసుకోవడానికి ఈ శ్రీమద్ భాగవతం దగ్గరికి రండి, చదవండి. ఇది ఈ శ్రీమద్ భాగవతం అనేది ఏంటంటే వేదాలు ఒక కల్పవృక్షంతో పోల్చారు. ఆ కల్పవృక్షం నుంచి వచ్చిన పండు అన్నమాట. ఇది బాగా పండిన పండు. ఆ పండుని కూడా ఎవరు ముట్టుకున్నారు అంటే సుఖదేవ గోస్వామి అన్నమాట. ఇప్పుడు ఆ ఏదైనా ఒక ఫ్రూట్ ని చిలక కొడితే అది చాలా మధురంగా ఉంటది అంటారు. అలాగే ఈ సుఖదేవ గోస్వామి ముఖతః వెలువడింది కాబట్టి ఈ భాగవతము మరింత మధురంగా ఒప్పారుచున్నది అని చెప్తారనమాట. చాలా మధురంగా ఉంది ఈ శ్రీమద్ భాగవతము. సుఖదేవ గోస్వామి ముఖతః వచ్చింది కాబట్టి ఇది ఇంకా చాలా మధురంగా ఉంది. కాబట్టి ఈ అమృత రసాన్ని అందరూ ఆస్వాదించండి, అందరూ రండి అని ఆహ్వానం అన్నమాట ఈ శ్లోకము. నిగమ కల్పతరోర్గలితం ఫలం, ఇది పండిన ఒక మగ్గిన పండు అన్నమాట. ఈ మధురమైన రసాన్ని ఆస్వాదించడానికి అందరూ రండి. ఈ మధురమైన ఫలం ఏంటంటే శ్రీమద్ భాగవతము. దానిని ఆస్వాదించండి అంటే భగవంతుని
గుణగానం చెయ్యండి, ఆయన గురించి తెలుసుకోండి, శ్రవణ కీర్తనాలు చెయ్యండి అని ఇది ఆహ్వానం పలుకుతున్నటువంటి శ్లోకం మాతాజీ. వెరీ గుడ్, హరే కరెక్ట్. హరే కృష్ణ మాతాజీ, వెరీ గుడ్. సో ఇది మనకి ఆహ్వానం పలికేటటువంటి శ్లోకం. సో మనం ఈ రకంగా ఇప్పుడు భాగవతంలో ఇప్పటి వరకు మరి 3 శ్లోకాలు, ఫస్ట్ 3 శ్లోకాలు చూశారు కాబట్టి ఆ మొదటి 3 శ్లోకాలు కూడా మనకు ఏం చెప్తున్నాయి అంటే మరి ఫస్ట్ది లాస్ట్ క్లాస్లో చూసాం, భగవంతుడితో సంబంధాన్ని కల్పించుకోవడం, పెట్టుకోవడం అన్నది ఫస్ట్ది అన్నది చూసాము. 3 విషయాలు ఉన్నాయి అని చెప్పుకున్నాం మనం ఫస్ట్ క్లాస్లోనే. ఏమిటి ఆ 3 విషయాలు అంటే మరి కృష్ణ సంబంధ, అది మొట్టమొదటి శ్లోకం. రెండవది అభిధేయ కదా, ఇది మరి మీకు ఎవరికైనా గుర్తుందా? మనం ఫస్ట్ క్లాసెస్లో చెప్పుకున్న విషయాలు. ఈ మొదటి 3 శ్లోకాలు కూడా 3 విషయాల్ని చెప్తాయి. మొట్టమొదటిది ఏమిటి అంటే ఫస్ట్ శ్లోక మరి జన్మాద్యస్య అంటూ మొదలు పెట్టాం కాబట్టి అది కృష్ణ సంబంధ, అంటే మనకి భగవంతుడితో ఉన్నటువంటి సంబంధాన్ని సూచిస్తుంది. ఆ తర్వాత రెండవ శ్లోక ఏది? ధర్మ ప్రోగ్నిత అని చూసాం, కైతవో అత్ర పరమో అన్న శ్లోకం, అది అభిధేయ. సో అది మనకు భగవంతుడితో ఉన్న కనెక్షన్ని మళ్ళీ రీఎస్టాబ్లిష్ చేసుకోవటం, అంటే ఆ భక్తి భావాన్ని పెంచుకోవడం అన్నది రెండవ శ్లోకం సూచిస్తుంది. రీఎస్టాబ్లిష్ చేసుకోవాలంటే మరి ఈ భౌతిక ప్రపంచపు మాయతో మనం భగవంతుడితో ఉన్న సంబంధాన్ని మర్చిపోతున్నాం కాబట్టి ఆ సంబంధాన్ని మళ్ళీ కల్పించుకోవడానికి భగవంతుడితో మనకి ఆ భక్తి మార్గం అవసరం కాబట్టి అది అభిధేయ. సో మళ్ళీ భక్తితో భగవంతుణ్ణి మనం ఆ సంబంధాన్ని భగవంతుడితో ఏర్పరచుకోవడం, సో అభిధేయ. అది సెకండ్ శ్లోక. ఈ 3వ శ్లోకం ఇప్పుడు మాతాజీ చెప్పినట్లుగా ప్రయోజనం. సో ఏమిటి ఆ ప్రయోజనం అంటే ఆ భగవత్ ప్రేమను పెంచుకునే ప్రయోజనం. అందుకని భాగవతం అది పెంచుతుంది కాబట్టి ఇది ఆహ్వానం అన్నమాట. అందరికీ ఈ మాగినటువంటి ఈ పండు యొక్క రసాన్ని ఆస్వాదించడానికి పిలుస్తున్నారు అందరినీ. ఏమని? మరి ముహురహో రసిక భువి భావుక అని చెప్పేసి అందరినీ కూడా ఆహ్వానించడం ఈ శ్లోకంలో జరిగింది. సో అహో అంటూ అందరినీ ఆహ్వానించడం ఈ 3వ శ్లోకం. సో ప్రయోజనం ఇందులో ఉంది. ఏమిటి అంటే ఏమిటి ప్రయోజనం సరే, అందరినీ ఆహ్వానించాము, ఆ భాగవతం చదవమని ఆహ్వానం జరుగుతోంది. దేనికి? ఒక ప్రయోజనం ఉన్నది. ఏమిటి ఆ ప్రయోజనం? ఇప్పుడే చెప్పుకున్నాం, భాగవతం చదవడం వల్ల వచ్చే ప్రయోజనం ఏమిటి? కరెక్ట్ గా ఒక మాటలో చెప్పాలి అంటే కరెక్ట్, భగవంతుడి పట్ల ఆ ప్రేమను పెంచుకోవడం, ఆ దివ్య ప్రేమను పెంచుకోవడం భాగవతం యొక్క ప్రయోజనం. సో ఈ 3వ శ్లోకంలో ఆ ప్రయోజనం వివరించబడుతుంది అన్నమాట. సో ఇవి మనం ఫస్ట్ 3 శ్లోకాస్లో చూసినటువంటి విషయాలు. సో ఇప్పుడు మరి శ్రీల ప్రభుపాద తర్వాత సో ఇది మరి ఆచార్యులైన శ్రీ ప్రభుపాద ఆయన చెప్పినటువంటి మాటలు కొన్ని ఇక్కడ చూద్దాము. ఈ సుఖదేవ గోస్వామి మరి పరీక్షిత్ మహారాజు అంటున్నారు సుఖదేవ గోస్వామితో అన్నమాట. ఏమని? అధునేహ మహాభాగాయ దైవ నరకాన్నరః నానుగ్రయాతనాన్నేయాత్తన్మే వ్యాఖ్యాతుమర్హసి. అంటే మరి నీ నుంచి విన్నాను అబౌట్ ద హెల్లిష్ ప్లానెట్స్. ఇది ఎవరైనా చదవాలంటే చదవచ్చు, హ్యాండ్ రేస్ చేస్తే చదువుదురు, కానీ చదవాలి అనిపిస్తే హ్యాండ్ రేస్ చేయండి.
సరే. సో ఏం చెప్తున్నారు అంటే, మరి ఇప్పుడే ఈ పైనున్నటువంటి గ్రహాలు అంటే ఈ భూత గ్రహాలు అంటే ఈ చెడు గ్రహాలన్నిటి గురించి చెప్పావు, మరి పాపాత్ములందరూ వెళ్ళేటటువంటి ఆ ప్రదేశాల గురించి అని చెప్పి ఈ పరీక్షిత్ మహారాజు మరి ఒక భక్తుడు. ఆయన చాలా ఆయన పుట్టుక సమయంలోనే భగవంతుడు వెళ్ళి ఉత్తరాగర్భంలో ఆయన్ని ప్రొటెక్ట్ చేయడం జరుగుతుంది. అందుకే చివరికి కూడా భక్తుడు కాబట్టి భగవంతుడు ఆయనకి ఈ అవకాశాన్ని కలిగించారు. కాబట్టి అంటే వైష్ణవుడికి ఎప్పుడు కూడా ఆ దయ అనేది ఆ ఇతరుల యొక్క బాధకు తను బాధపడతాడు, ఇతరుల యొక్క సుఖానికి తను ఆనందాన్ని పొందుతాడు. అలాంటి వాడు వైష్ణవుడు అని చెప్పేసి ఇక్కడ మనం చూస్తున్నాం. వైష్ణవుడి యొక్క లక్షణం అదనమాట. అంటే పరదుఃఖ దుఃఖి పరసుఖం పరుల యొక్క సుఖాన్ని అతను తన యొక్క సుఖంగా భావిస్తాడు. పరదుఃఖ సుఖి మెటీరియల్ వరల్డ్లో ఉన్నవాళ్ళు, భౌతిక ప్రపంచంలో వాళ్ళేమో పరదుఃఖంలో సుఖాన్ని అంటే వేరే వాళ్ళు దుఃఖపడుతున్నా మనం సుఖంగా ఉండగలం. కానీ ఇలాంటి వైష్ణవుడు, ఇలాంటి ఆధ్యాత్మిక భావాలు ఉన్న వాళ్ళు పరదుఃఖ దుఃఖి అంటే వేరే వాళ్ళు దుఃఖిస్తున్నా కూడా వాళ్ళు స్వయంగా ఆ దుఃఖాన్ని వాళ్ళే అనుభవిస్తున్నట్లుగా భావిస్తూ ఉంటారు. సో అలాంటి భక్తులు. సరే, ఎగ్జాంపుల్స్ మనం భక్తుల్ని చాలా మందిని చెప్పుకోవచ్చు. ఇంకొక ఎగ్జాంపుల్ ఏది, మరి శ్రీల ప్రభుపాద ఆయన చుట్టుప్రక్కల ఎన్నో కిలోమీటర్లు దూరం వరకు ఎవరు ఆకలితో ఉండటానికి వీల్లేదు అనేటటువంటి, ఉండకూడదు అనే భావంతో మరి ఈ అన్నదానం ఇవన్నీ కూడా ఆయన మొదలు పెట్టడం. మరి పెద్ద పెద్ద గుళ్ళల్లో మనం చూస్తాం కదా, పెద్ద పెద్ద పాత్రలతో ఈ కిచిడీలు ఇవన్నీ చేస్తూ ఉంటారు. చిన్న చిన్న గుళ్ళు అవన్నీ అంతంత చేయలేకపోయినా వాళ్ళ శక్తి అనుసారం వాళ్ళ చేతనైనంత వరకు ఈ అన్నదానాలు చేస్తూ ఉండటం ఇవన్నీ మనం చూస్తున్నాము. సో అంటే వైష్ణవ లక్షణం దాని యొక్క క్వాలిటీ కోసం మనం ఈ విషయాన్ని ఇక్కడ చెప్పుకుంటున్నాము. సో ఇతరుల యొక్క పరదుఃఖ దుఃఖి అంటే వేరే వాళ్ళ దుఃఖాలు కూడా చూసి వాళ్ళ దుఃఖాలుగా భావిస్తారు అన్నది. ఇంకొక ఎగ్జాంపుల్ ఇక్కడ జీసస్ క్రైస్ట్, ఇది స్వయంగా ప్రభుపాద కొటేషన్ ఇది. సో జీసస్ క్రైస్ట్ కూడా మరి ఇతరులు ఆయన మహానుభావుడు కాబట్టి వేరే వాళ్ళ కష్టాలను కూడా తన కష్టాలుగా భావించాడు అని చెప్పి చెప్తున్నారు ప్రభుపాద. అలాగే నువ్వు ఏ దేశానికి చెందిన ఏ తెగకు చెందిన వాడివైనా సరే, వైష్ణవులు భక్తులు regardless of which country or sect they belong to, all Vaishnavas or devotees, any people who are God conscious or Krishna conscious are thus compassionate. So నువ్వు ఏ దేశానికి చెందిన వాళ్ళవైనా ఏ తెగకు చెందిన వాళ్ళైనా సరే, నిజమైన భక్తుడు వైష్ణవుడు నిజంగా భగవంతుడి మీద భక్తి ఉన్నవాడు మరి వాళ్ళు ఈ కరుణ అనే క్వాలిటీని కలిగి ఉంటారు. సో ఆ వైష్ణవుడు అన్న వాళ్లకు ఈ కరుణా స్వభావం అనేది ఉండాలి అని చెప్పి మనకి ఇక్కడ ప్రభుపాద కూడా చెప్తున్నారు. ద హార్ట్ ఆఫ్ ఎ వైష్ణవ ఈజ్ కంపాషనేట్ అని బ్యాక్ టు గాడ్ హెడ్ అన్న మ్యాగజైన్లో ఆయన రాసినటువంటి విషయం అన్నమాట. ఇది అక్కడి నుంచి రిఫర్ చేసిన కొటేషన్. సో ఆయన ఇదివరకు మరి బ్యాక్ టు గాడ్ హెడ్ అని అమెరికా దేశానికి వెళ్ళక ముందే అక్కడ స్థాపించిన మ్యాగజైన్ అది. అందులో ఆయన రాసినటువంటి విషయం అన్నమాట ఇది. సో బ్యాక్ టు గాడ్ హెడ్లో వైష్ణవుడికి ఉండవలసిన లక్షణం ఏమిటి అంటే ఆ కరుణ, ఆ దయ అనేది ఉండాలి అని చెప్పి ఈ కొటేషన్లో చెప్తున్నారు. ఇంకా ప్రభుపాద ఉవాచ ఏమిటి అంటే, అది ప్రభుపాద ఉవాచ మనం ఇప్పుడు చూసింది. తర్వాత మరి ఆయన అలాగే ఆయన కరుణా సముద్రుడు కాబట్టే మరి అంత కష్టపడి ఆయన ఏమీ తెలియకపోయినా, చేతిలో ఏమీ డబ్బు లేకపోయినా మరి ఆయన అక్కడికి ప్రయాణం చేసి ఆ పాశ్చాత్య దేశానికి, ఆయన దగ్గర ఉన్నది ఏమిటి అంటే ఏమీ లేదు. ఆయన దగ్గర 3 వాల్యూమ్స్ ఉన్నాయి శ్రీమద్ భాగవతం ఆయన అప్పటి వరకు రాసినవి. అవి తీసుకుని ఆయన వెళ్ళడం. ఆయన 65లో బాస్టన్ హార్బర్లో చేరినప్పుడు ఆయన రాశారనమాట భగవంతుడికి అక్కడ ఒక పద్యం రాయడం జరిగింది. అంటే ద వర్డ్స్ ఆఫ్ శ్రీమద్ భాగవతం ఆర్ యువర్ ఇన్కార్నేషన్, and if a sober person repeatedly receives them with submissive oral reception, then he will be able to understand your message అని చెప్పి ఆయన కృష్ణ
శ్రీమద్ భాగవతం నీ యొక్క ప్రతిరూపమే అని చెప్తూ, ఒక నిర్మలమైన మనస్సున్నవాడు అంటే అహంకార రహితంగా ఉంటూ వినయంతో గనక దానిని గ్రహించినట్లయితే ఆ భాగవతంలోని అర్థాన్ని నీ యొక్క తత్వాన్ని అతను తప్పకుండా అర్థం చేసుకోగలడు చదివినవాడు అని చెప్పి, చదివిన వాళ్ళు ఎవరైనా సరే అని ఆ శ్లోకంలో రాశారు. సో శ్రీమద్ భాగవతం స్వయంగా భగవంతుడి యొక్క ప్రతిరూపం అన్నది మనకి ఇక్కడ ఈయన రాసినటువంటి దాని ద్వారా మళ్ళీ మనకు చెప్తున్నారనమాట. మళ్ళీ ఆ విషయాన్ని ధృవపరుస్తున్నారు మనకు. సో అది ఒక ఇంపార్టెంట్ పాయింట్ ఇక్కడ చెప్పారు. తర్వాత సో ఈ 3 శ్లోకాలు మనం చూసింది, ఫస్ట్ నుంచి 3rd వరకు ప్రిల్యూడ్, ఇన్వొకేషన్ అంటే మరి మొట్టమొదటగా ఆహ్వానించడం, అంటే మనం భగవంతుడితో ఆ కనెక్షన్ని, తర్వాత అభిధేయ మళ్ళీ భగవంతుడి పట్ల ఆ భక్తి భావంతో ఆ కనెక్షన్ని మళ్ళీ రీఎస్టాబ్లిష్ చేసుకోవటం, పునరుద్ధరించుకోవడం, ఆ తర్వాత ఆ కనెక్షన్ని. 3వది ప్రయోజనం అంటే ఆ భగవత్ ప్రేమను తద్వారా ఈ ఈ భగవంతుడితో ఆ సంబంధాన్ని పునరుద్ధరించుకోవడం ద్వారా భగవత్ ప్రేమను పెంచుకోగలగటం. అది 3వ శ్లోకం. ఇకపోతే 4, 5 శ్లోకాల్లో ఏం చూస్తామంటే ఈ భాగవతానికి వీళ్ళు సీన్ అంటే ప్రిపరేషన్ అంటే అసలు ఇదేమిటి, ఈ ఫస్ట్ చాప్టర్ దేని గురించి మనం చదివేది, దేని గురించి చదువుతున్నాం, మొదటి చాప్టర్ లో ఏం తెలుసుకుంటాం మనం? శ్రీమద్ భాగవతం యొక్క సారం, ఫస్ట్ చాప్టర్. ఇప్పుడు మనం ఋషుల యొక్క ప్రశ్నలు ఏమిటి, ఆ ప్రశ్నలు మీరు ఎవరైనా ఫస్ట్ చాప్టర్ చదివితే ఫస్ట్ ప్రశ్న ఏమిటి, మొట్టమొదటి ప్రశ్న ఏమడుగుతారు? సర్వజీవులకు శ్రేయోదాయకమైనది ఏంటి అంటే ఏ కార్యం చేపడితే సర్వజీవులకి శ్రేయోదాయకరం శుభకరం అవుతుంది అని అడుగుతారు. కరెక్ట్. అందరికీ శుభకరమైనది ఏమిటి, ఫస్ట్ క్వశ్చన్ అది. మరి జనులందరికీ ఏది పరమ శ్రేయోదాయకం అలాంటిది మాకు వివరించు అని మొట్టమొదటి ప్రశ్న. రెండవది ఏంటి, రెండవది సర్వశాస్త్ర సారం ఏమిటి అది వివరించమని రెండవ ప్రశ్న అడుగుతారు. ఆ తర్వాత 3 దేవాది దేవుడు దేవకీ సుతుడుగా ఎలాగా ఆవిర్భవించారు. కరెక్ట్. 3rd ప్రశ్న వాసుదేవుడు దేవకి పుత్రుడిగా శ్రీకృష్ణుడు దేనికి అవతరించారు వివరించమని. తర్వాత 4, 5 ఇంచుమించు సేమే, జస్ట్ లిటిల్ డిఫరెన్స్. అవతారాలు అంటే ఆయన తీసుకున్నారు అనేది. గుణావతారాలు ఒకటి, లీలా అవతారాలు ఒకటి ఎక్స్ప్లెయిన్ చేయమని అడుగుతారు. 4, 5. 6 భగవంతుడు తన నిజధామానికి వెళ్ళిపోయిన తర్వాత ధర్మము ఎవరి ఆశ్రయం తీసుకుంది అని అడుగుతారు. వెరీ గుడ్. భగవంతుడు అంటే శ్రీకృష్ణ అవతారం ముగిసిన తర్వాత ఎక్కడికి వెళ్ళింది, ధర్మం ఎక్కడ ఆశ్రయం పొందింది అని చెప్పి అడుగుతారు. ఎక్కడ ఆశ్రయం పొందింది ధర్మం? భాగవతం ఆశ్రయం తీసుకున్నారు. వెరీ గుడ్. భాగవతంలో ధర్మం ఆశ్రయాన్ని పొందింది. వెరీ గుడ్. సో ఇవి 5 ప్రశ్నలు మనం చూస్తాము ఈ చాప్టర్ లో. వాళ్ళు అడుగుతారు ఈ 5 ప్రశ్నలు. సో ఒక్కొక్క ప్రశ్న ఇంచుమించు ఒక్కొక్క శ్లోకంలో మనం చూస్తూ ఉంటాం. సో 4, 5లో వాళ్ళు సమావేశం అవడం, తెల్లవారుజామున లేవడం ఇవి చూస్తాము, రెడీ అవ్వడం. 6, 7, 8 సూత మహామునిని వాళ్ళు ఏ విధంగా గౌరవించారు, ఏ విధంగా సూత మహామునిని వాళ్ళు ఆయనకు మర్యాద ఇవ్వడం, ఆయనకు ఆ గౌరవాన్ని ఇవ్వడం, ఇదంతా కూడా ఆ గౌరవంతో వాళ్ళు పలికిన పలుకులు అవి 6, 7, 8 శ్లోకాస్లో చూస్తాం. సో అది ఇంపార్టెంట్ కూడా. సూత గోస్వామికి ఈ అర్హత ఎందుకు అంటే ఆయన యొక్క అర్హత ఏమిటి అంటే ఆ చెప్పడానికి ఆయనకి ఎందుకు ఈ అర్హత కలిగింది, అది ఎగ్జామ్లో కూడా మీకు ఒక క్వశ్చన్గా రావచ్చు. సో అవి మనం అక్కడ చూస్తాము. ఆ తర్వాత 9, 10, 11 శ్లోకాస్లో ఫస్ట్ 2
క్వశ్చన్స్ వస్తాయన్నమాట. మొదటి 2 క్వశ్చన్స్ చూస్తాం. సో ఇది మరి వీలైనంత వరకు ఫినిష్ చేయడానికి ట్రై చేద్దాం. కొంచెం పెద్ద చాప్టరే. సో ఇవన్నీ కూడా ఈ చాప్టర్లో వస్తాయి. సో నెక్స్ట్ మరి సో 3 థింగ్స్ చూస్తాం అన్నమాట. ఇక్కడ 3 విషయాలు. ఒకటి ఏంటంటే వాళ్ళు రెడీ అవ్వడం, ఇదంతాను అందరూ అంటే అందరూ అక్కడ సమావేశం అవ్వడం, ఆ తర్వాత సూత గోస్వామిని మీకు ఈ అర్హతలు ఉన్నాయి అని చెప్తూ ఆయనను గౌరవనీయకంగా ఆయనకు ఒక స్థానం ఇవ్వడం, ఆ తర్వాత ప్రశ్నలు అడగడం జరుగుతుంది. సో మొట్టమొదటగా మరి ఈ భాగవతం అనేది స్క్రీన్ కొంచెం కట్ అవుతుంది మాతాజీ మాకు. ఓకే ఓకే ప్రభుజీ, బై మిస్టేక్ వేరేది ఓపెన్ అయింది. 1 సెకండ్. ఓకే. సో ఇక్కడ భాగవతం మరి శ్రీమద్ భాగవతం స్వయంగా భగవద్ దర్శనమే అన్నది మనకి చెప్తున్నారు. సో అక్కడ మరి క్యాంటో 1-2 క్యాంటోస్ అంటే స్కందాలు భగవంతుడి యొక్క పాదపద్మాలు అంటే ఉపోద్ఘాతము, ఇవన్నీ కూడా ఫస్ట్ 2 క్యాంటోస్ ఆయన పాదాలని, తర్వాత 3-4 క్యాంటోస్ విసర్గ పోషణ, అవి ఆయన ఊరువులని, సర్గ విసర్గ సృష్టి క్రమం. సో ఓవరాల్గా గుర్తుంచుకోవాల్సింది ఫస్ట్ 2 క్యాంటోస్ ఆయన పాదపద్మాలు, 3-4 భగవంతుడి యొక్క ఊరువులు, 5 నాభిస్థానం, మరి అలాగే 6వ స్కందం వక్షస్థలం, 7వ స్కందం బాహువులు, 8వ స్కందం కూడా అంటే 2 బాహువులు, 7, 8 2 బాహువుల కింద వస్తాయి. అలాగే 9వ స్కందం కంఠము, 10వ స్కందం ముఖారవిందం. మరి అందుకే 10వ స్కందంలో మనం శ్రీకృష్ణ అవతారాన్ని చూస్తాము. తర్వాత 11వ స్కందం నుదురు, సో ముక్తి, అది ముక్తికి సూచన. 12వ స్కందం మరి ఆయన శిరస్సు. సో ఇదంతా భగవంతుడి యొక్క అంటే అందుకనే భాగవతాన్ని మొదటి నుంచి ఎలా అయితే చదువుతామో భగవంతుణ్ణి మొట్టమొదటి శ్లోకం మొదటి 2 కూడా 2 పాదాలు, ఫస్ట్ అండ్ సెకండ్, కాబట్టి ఆయన పాదపద్మాలు, కాబట్టి భగవంతుణ్ణి కూడా అలాగే క్రింది నుంచి చూడాలి అని చెప్తారు. సో పాదపద్మాల దగ్గర నుంచి భగవంతుణ్ణి మొట్టమొదటి దర్శించవలసింది పాదాలు అన్నది మనం ఇక్కడ దీన్ని బట్టి చూస్తున్నాము. సో 1.1 అయితే ఒక్క కుంతీదేవి మాత్రం మనం చూస్తాం కుంతి ప్రార్థనల్లో ఒక ఉంటుంది, దాంట్లో ఒక భాష్యంలో ఆవిడ అత్త కాబట్టి ఆవిడ నాభిస్థానం నుంచి చూస్తుంది అన్నది మనం అక్కడ భాష్యంలో భాగవతంలోనే కుంతి ప్రార్థనలో రాస్తారు. బట్ భగవంతుడిని ఎప్పుడు చూసినా పాదాల దగ్గర నుంచి మనం మొదలుపెట్టి చూడాలి. అది అందుకని భాగవతం కేవలం భగవంతుడి యొక్క ప్రతిరూపమే కాబట్టి ఈ రకంగా వర్ణించారన్నమాట. అయితే ఇప్పుడు 4th సెట్టింగ్ ద సీన్, ఈ వీళ్ళంతా కూడా ఇక్కడ సమావేశం అవ్వడం మనం 4వ శ్లోకంలో చూద్దాం. నైమిషే నిమిష క్షేత్రే ఋషయ సౌనకాదయ సత్రం స్వర్గాయ లోకాయ సహస్ర సమమాసత. సో భగవంతుడు అతని భక్తుల ప్రీత్యర్థమై మరి 1000 సంవత్సరాల కాలం పట్టు ఒక్క యజ్ఞాన్ని నిర్వహించడానికి సౌనక ఋషి అధ్యక్షతన ఋషులందరూ కూడా ఈ పవిత్ర స్థలమైన నైమిషారణ్యంలో సమకూడారు అని చెప్పి ఈ శ్లోకం చెప్తోందనమాట. సో భగవంతుడు ఆయన భక్తుల ప్రీత్యర్థం 1000 సంవత్సరాల కాలం పాటు వాళ్ళ యజ్ఞాన్ని, అదనమాట వాళ్ళ యొక్క వాళ్ళ ఉద్దేశం ఏమిటి అంటే భగవంతుని కోసం, ఆ తర్వాత భగవద్భక్తుల ప్రీత్యర్థము ఒక 1000 సంవత్సరాల పాటు యజ్ఞాన్ని నిర్వహించాలి అని చెప్పి మునులందరూ కూడా నిశ్చయించుకుంటారు. ఎవరు? సౌనకాది మహామునులందరూ. ఆ సౌనకముని అధ్యక్షతలో ఈ ఋషులందరూ కూడా ఈ పవిత్ర స్థలమైన నైమిషారణ్యంలో సమావేశమయ్యారు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో మనకి చెప్తున్నారు. సో భాష్యంలో ఏం చెప్తున్నారు?
ఈ భాష్యం ఎవరైనా అంటే జస్ట్ ఒక చిన్న పార్ట్ మాత్రమే ఉంది, అంతా మనం చూడట్లేదు, మీరు చదువుతున్నారు కాబట్టి. సో భాగవతం ప్రస్తావన మరి గత 3 శ్లోకాల్లో మనం చూసాం కదా. ఇప్పుడే భగవంతుడితో సంబంధం, తర్వాత అభిధేయ, ఆ సంబంధం కోసం భక్తి భావంతో మళ్ళీ ఆ సంబంధాన్ని ఏర్పరచుకోవడం, 3 ప్రయోజనం. సో ఆ ప్రయోజనంతో భగవద్భక్తిని పెంపొందించుకోవడం. సో ఇది 3 శ్లోకాల్లో చూసాం. ఇక ఈ ఘనవాంగ్మయంలో ఉన్న ముఖ్యాంశం ఏమిటో ఇప్పుడు చూస్తున్నాము అంటున్నారు. సో భాగవత ప్రవచనం మొట్టమొదటిసారి ఎవరు చేశారు? సుఖదేవ గోస్వామి. ఫస్ట్ చెప్పింది ఆయన పరీక్షిత్ మహారాజు. రాసినది వ్యాస మహర్షి, కానీ చెప్పినది ఎవరు అంటే సుఖదేవ మహాముని. ఆ సుఖదేవ మహాముని పరీక్షిత్ మహారాజు కోసం భగవంతుడు ఆయనతో చెప్పించడం జరిగింది. ఎందుకంటే పరీక్షిత్ మహారాజు భక్తుడు, వైష్ణవుడు కాబట్టి ఆయనకు నిర్వాణం కలిగించడం కోసం భగవంతుడు ఆ రకంగా సుఖదేవ మహామునితో చెప్పించడం. మరి సుఖదేవ మహాముని స్వయంగా వ్యాస మహాముని పుత్రుడు. మరి ఆయన ఎంతో గొప్ప ముక్త పురుషుడు. ఎందుకు సుఖదేవ గోస్వామి ముక్త పురుషుడని ఎలా చెప్పగలం? ఎవరైనా చెప్పగలరా? జన్మత ముక్త పురుషుడు మాతాజీ. అంటే గర్భంలో ఉన్నప్పుడే బయటికి రానంటాడు శ్రీకృష్ణ భగవాన్, కోరిక మేరకు బయటికి వస్తాడు అనమాట విరాగి. పోతే భగవంతుడి భాగవత కొరకు వ్యాస భగవాన్ వారు ఆయనకి ఆదేశిస్తే ఆ భగవత్ ఆకర్షణ పట్లతో, భగవద్ లీలల పట్ల ఆకర్షణతో ఆయన ముక్త పురుషుడుగా అంటే ఆత్మారాముడు, స్వయం సంతృప్తి చెందిన వాడు విరాగి. ఆ విరాగి అన్నది మరి తర్వాత ఏ రకంగా మనకి ఇంకా బయటికి రావడానికే ఇష్టపడడు. శ్రీకృష్ణుడి యొక్క అనుగ్రహంతో ఆయన మాట ఇచ్చిన తర్వాత వస్తారు. బట్ వచ్చిన తర్వాత కూడా మనకి దానికి సూచనగా ఏమిటి అంటే భగవంతుడినే ఆయన నమ్ముకుని భగవంతుడి నామస్మరణ చేస్తూ భగవంతుడిదే పూర్తిగా 24/7 భగవద్లీలల గురించి వర్ణిస్తూ ఉన్నారు కాబట్టి ఆయన ముక్త పురుషుడు. ఒక ప్రత్యేకమైనటువంటి ఇన్సిడెంట్ ఉన్నది. చెప్పండి మాతాజీ. సుఖదేవ్ గోస్వామి ఇలా బయటికి వచ్చాక వెళ్ళిపోతూ ఉంటారు. ఆయన ఇంకేది వద్దు భౌతిక ప్రపంచం అని వెళ్ళిపోతూ ఉంటే వ్యాసదేవులు కూడా ఆయన వెనకాలే వెళ్తూ ఉంటారు అనమాట. వెళ్ళేటప్పుడు ఒక పొలంలో ఆడవారందరూ స్నానం చేస్తూ ఉంటారు. స్నానం చేస్తూ ఉన్నప్పుడు ఈయన వెళ్ళినప్పుడు వాళ్ళందరూ అలాగే ఉంటారు, ఏ మార్పు లేకుండా అలాగే స్నానం చేస్తూ ఉంటారు. ఎప్పుడైతే వ్యాస మహర్షి అక్కడికి వస్తారో అప్పుడు అందరూ బట్టలు నిండుగా కప్పుకోవడం, గబగబా లేసి చేస్తూ ఉంటారు. అప్పుడు వ్యాసదేవులు అడుగుతారనమాట, నా పుత్రుడు 16 సంవత్సరాల వయసు అయ్యి అలా ఉన్నా కూడా మీరేమీ కప్పుకోకుండా ఇదవ్వలేదు, మరి నేను వస్తే నేనేమో ముసలివాడి వృద్ధ వయసులో ఉన్నవాడిని, నేను వచ్చినప్పుడు అలా ఎందుకు కప్పుకున్నారు అన్నప్పుడు అందరూ ఆ లేడీస్ అందరూ చెప్తారనమాట, ఆయన ఆల్రెడీ ఈ భౌతిక ప్రపంచంతోనే సంబంధం లేదు, ఆయన ముక్త పురుషుడు కాబట్టి ఆయనలో ఎటువంటి ఇది లేదు అని వాళ్ళు ఆయనకి సమాధానం ఇస్తారు మాతాజీ. హరే కృష్ణ. వెరీ గుడ్. సేపు మాత్రమే ఉంటాడు, కొంచెం సేపు మాత్రమే నిలబడతాడు ఆయన, మిగతా అంతా చలిస్తూ. అంటే ఇప్పుడు ఎంతటి శుద్ధతత్వం అంటే మరి పసిపిల్లలు ఉన్నప్పుడు వాళ్ళు ఉన్నా ఒకటే లేకపోయినా ఒకటే పక్కన, మరి వాళ్ళకి ఏది తెలియదు కాబట్టి. సో అలా ఈయన అంతటి ముక్త పురుషుడు అన్నదానికి అదొక గుర్తు. ఇప్పుడు వ్యాస మహాముని కూడా స్వయంగా భగవద్ అవతారం అయినప్పటికీ ఆయన గృహస్థుగా ఉన్నారు ఆ జన్మలో, ఆ టైంలో. అందుకని తేడా అన్నమాట. సో వెరీ గుడ్. సో ఆ రకంగా సుఖదేవ గోస్వామి అంతటి ముక్త పురుషుడు, ఆయన అంతటి నిష్కల్మషుడు అనమాట ఆయన. సో ఆయన దగ్గర నుంచి విన్నాడు పరీక్షిత్ మహారాజు. అందుకని మొట్టమొదట భాగవతాన్ని పలికిందే ఈ సుఖదేవ మహాముని. సో ఈ సుఖదేవ మహాముని మరి భాగవతాన్ని చెప్తుంటే పరీక్షిత్ మహారాజే కాదు, ఈ సూత మహాముని విన్నారు, అలాగే నారదుడు వ్యాస మహాముని కూడా విన్నారు అని చెప్తారు. సో అది భాగవతాన్ని మొట్టమొదటగా ప్రస్తావించింది
ఎవరు అంటే సుఖదేవ గోస్వామి. ఆయనే ఈ ప్రవచనాన్ని తొలిసారిగా చేయడం జరిగింది. ఆ తర్వాత భాగవతం యొక్క ద్వితీయ ప్రవచనం రెండవసారి ఈ నైమిషారణ్యంలో సూత మహాముని చెప్పడం జరిగింది. సూత మహాముని ఆయనకు అర్హత ఎలా వచ్చింది అనేది మనం ఇక్కడ చూస్తాం. ఎలా ఈ మునులందరూ ఆయన యొక్క క్వాలిఫికేషన్స్ని, ఆయన అర్హతలను చెప్తూ ఉంటారు. నువ్వు ఇలాంటి వాడివి కాబట్టి నీ దగ్గర నుంచి వినాలనుకుంటున్నావు, ఇలాంటి వాడివి కాబట్టి నీ దగ్గర నుంచి వినాలనుకుంటున్నావు అని. అందుకని సూత గోస్వామికి అంటే ఇలా చెప్పడానికి ఆయన అర్హతలు ఏమిటి అన్నది చూస్తాం. సో మరి సూత మహాముని ఆయన కూడా స్వయంగా సుఖదేవ మహాముని నుంచి విన్నారు, ఆయన శిష్యుడు. సో ఇక్కడ 4.4 and 5 శ్లోకాల్లో ఇక్కడ అనిమిష క్షేత్రే అని అన్నారు కదా. నైమిషే అంటే నైమిషారణ్యంలో, అనిమిష క్షేత్రే అంటే అనిమిష అంటే విష్ణువుకు అనిమిష క్షేత్రే, అనిమిషుడు అంటే విష్ణువుకి ప్రియమైన స్థలం అన్నమాట అది. అనిమిష అనే పేరు ఎందుకు వచ్చింది? కనురెప్పలు మూయని వాడు అని చెప్పి భగవంతుడికి అనిమిష అనే పేరు. సో ఇప్పుడు ఈ గోపికలందరూ కూడా ఇక్కడ అంటే భగవంతుడు ఎందుకు కనురెప్పలు మూయని వాడు అన్నది మనకి ఇక్కడ ఒక చిన్న ఎగ్జాంపుల్ చెప్తారు, ప్రభుపాద్ చెప్తారు. ఏమని? మనందరం ఉన్నామంటే మరి మనం కళ్ళు మూస్తూ తెరుస్తూ ఉంటాం కనురెప్పలతో. అయితే భగవంతుడి యొక్క కనురెప్పలు ఎప్పుడు కూడా మూసుకోవు, అందుకే ఆయన్ని అనిమిష అని చెప్పి పిలిచారు. సో ఈ గోపికలందరూ కూడా అందుకని బ్రహ్మదేవుణ్ణి కూడా అంటూ ఉండేవారంట, బ్రహ్మదేవుడు ఇదేమిటి ఇలా కనురెప్పలు ఇవ్వడం, మనం కళ్ళు కనురెప్ప ఎంతసేపు, రెప్పపాటు అంటాం మనం, అంటే క్షణం కంటే కూడా తక్కువ ఆ కనురెప్పని మూసేది. మనం ఎన్నోసార్లు మూస్తూ ఉంటాం, క్షణంలో కూడా మూస్తూ ఉండొచ్చు. సో అయితే వీళ్ళు గోపికలు ఎల్లవేళలా భగవంతుడి రూపాన్ని దర్శించాలనుకునే వాళ్ళు కాబట్టి ఆ ఒక్క క్షణం ఆ కనురెప్ప పాటు టైంలో కూడా వాళ్ళు చూడలేకపోతున్నామని వాళ్ళు బ్రహ్మదేవుణ్ణి కూడా ఈ రకంగా అన్నారట. ఇదేమిటి బ్రహ్మ, నువ్వు ఈ కనురెప్పలు ఇచ్చి మమ్మల్ని భగవంతుని చూడకుండా చేస్తున్నావు అని. ఆ రకంగా వాళ్ళకి ఎల్లప్పుడూ కూడా భగవంతుని దర్శించాలనే కోరిక ఉన్నది అని ప్రభుపాద ఈ 1.1.4 ఈ శ్లోకం ఈ అనిమిష అనేది వివరిస్తూ ఈ ఎగ్జాంపుల్ చెప్పారు. 1973లో లండన్లో ఈ విషయాన్ని గురించి ఉపన్యసించేటప్పుడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో భగవంతుడు అందుకని ఆయన కనురెప్పలు లేకపోవడం అంటే అర్థం ఏమిటి అంటే ఆయన రెప్పపాటుగా కూడా ఎప్పుడు కనులు మూయని భగవంతుడు ఎల్లవేళలా భక్తులందరినీ చూస్తూనే ఉంటారు అన్నది ఇక్కడ అర్థం అన్నమాట. అనిమిష క్షేత్ర అని చెప్పి చెప్తున్నారు. ఆ భగవంతుడికి ఇష్టమైన ప్రదేశం ఆ నైమిషారణ్యం. అక్కడ వీళ్ళందరూ కూడా సమావేశమై వాళ్ళు ఎలాంటి ఋషులు అంటే వాళ్ళ కోసం కాదు, మరి మనం చూసాం కదా ఇప్పుడేను ఈ వైష్ణవుల యొక్క క్వాలిటీ ఏమిటి అంటే ఆ కరుణ. వాళ్ళు పరదుఃఖ దుఃఖి వాళ్ళు, అంటే అందరి యొక్క దుఃఖం వాళ్ళ దుఃఖంగా భావించే వాళ్ళు కాబట్టి అందరికీ కూడా శ్రేయస్కరమైనటువంటి ఈ యజ్ఞాన్ని ఒకటి నిర్వర్తించాలి అని చెప్పేసి వాళ్ళు అనుకుని ఈ నైమిషారణ్యంలో వాళ్ళంతా సమావేశమై ముందు భాగవతాన్ని వినాలి అని చెప్పి అనుకున్నారు. సో అలాంటి వాళ్ళు ఈ భక్తులు. సో మనకి భాష్యంలో కూడా ఇది చెప్తారు. సో ఎవరైనా ఈ భాష్యం చదవాలంటే చదవండి. హ్యాండ్ రైజ్ చేస్తే బెటర్ ఏమో వీలైతే. ఓకే, భవానీ మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. హరే కృష్ణ మాతాజీ, ప్రణామాలు. మహర్షులైన వారు జనులందరికీ శుభమును కూర్చవలననియే సదా ఆతురతను కలిగి ఉందరు. కనుకనే సౌనకుని అధ్యక్షతన గల మహర్షులు ఇతరులు ఘనమైన యజ్ఞమును నిర్వహించుటకై పవిత్ర క్షేత్రమైన నైమిషారణ్యమున సమకూడిరి. స్మృతి తప్పిన మానవులు శాంతి పురోభివృద్ధులను తగిన మార్గమును తెలుసుకొనజాలరు. కాని మహర్షులైన వారు అట్టి మార్గమును ఎరిగి ఉన్నందున సర్వులకు మంగళదాయకములకు కర్మలను వర్ణించుటకు ఆతురతను కలిగి ఉందరు. వాస్తవమునకు అట్టి శుభకర్మలే జగమునకు శాంతిని చేకూర్చగలవు. అనగా సర్వజీవులకు నిజమైన స్నేహితులు వారే. తమకు కలిగడి అసౌకర్యమును ఏమాత్రము లెక్క చేయక జనులకు శుభమును గూర్చు ఉద్దేశ్యముతో
వారు సదా శ్రీకృష్ణ భగవాన్ని భక్తియుత సేవ యందు నియుక్తులగుదురు. శ్రీకృష్ణ భగవానుడు పెద్ద వృక్షమైనచో దేవతలు, మానవులు, సిద్ధులు, చారణులు, విద్యాధరులు ఆదిగా గల ఇతరులందరూ ఆ వృక్షం యొక్క శాఖలు, రెమ్మలు, పత్రముల వంటి వారు. వృక్ష మూలమునకు నీరు పోయేట ద్వారా వృక్ష భాగములన్నీయు అప్రయత్నముగా సంతృప్తి నొందును. వృక్షము నుండి విడిపడిన శాఖలు, పత్రములు మాత్రమే సంతృప్తి నొందవు, ఏమాత్రము సంతృప్తి నొందవు. వృక్షం నుండి విడిబడి శాఖలకు, పత్రములకు నీరు పోసినను క్రమముగా అవి ఎండిపోవును. అదే విధముగా మానవ సమాజము వృక్షము నుండి శాఖలు విడిబడిన రీతి శ్రీకృష్ణ భగవాన్ నుండి విడిబడినచో ఏ విధముగాను పోషింపబడజాలదు. ఆ కార్యమునికై యత్నించువాడు శక్తిని, వనరులను కేవలము వృధాపరిచినట్టు వాడే కాగలడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ ఈ ఎగ్జాంపుల్ మరి అంటే ముందు ఏం చెప్తున్నారు, మరి నిజంగా మహర్షులైన వాళ్ళు జనులందరికీ మంచి చేయాలనే ఆతృత వాళ్ళకు ఉంటుంది. అందుకే వీళ్ళందరూ ఆ ఆతృతతో ఈ సౌనక మహాముని అధ్యక్షతలో ఈ మహర్షులు ఈ ఘనమైన యజ్ఞాన్ని నిర్వహించాలని పవిత్ర క్షేత్రమైన ఈ నైమిషారణ్యంలో సమావేశమయ్యారు. అయితే ఈ స్మృతి తప్పిన మనుషులు మరి శాంతి, పురోభివృద్ధి ఇలాంటి మార్గాలు మరి దారి తప్పిన వాళ్ళు తెలుసుకోలేరు. కానీ మహర్షులైన వాళ్ళు ఇలాంటి మార్గం వాళ్ళందరికీ తెలుసు కాబట్టి అందరికీ మంగళదాయకం కలిగించేటటువంటి కర్మలు చేయాలని ఆతృత వాళ్ళకు ఉంటుంది. అంటే మరి అజ్ఞానంలో ఉన్న వాళ్ళకి ఇవన్నీ తెలియవు కాబట్టి, వీళ్ళు జ్ఞానవంతులు కాబట్టి ఆ జ్ఞానంతో నలుగురికి ఉపయోగపడే పని చేసి వాళ్ళను కూడా కైవల్య మార్గంలో ఉంచాలి అనేటటువంటి ఆతృత వాళ్ళకు ఉంటుంది. కానీ మరి నిజానికి మరి అలాంటి శుభకర్మలే ఈ జగత్తుకు శాంతిని కలిగిస్తాయి. ఎందుకు అంటే నిజమైన స్నేహితులు ఇలాంటి వారే అందరికీ. ఎందుకు ప్రతి ఒక్కరిని ముక్త పురుషులను చేయాలనేటటువంటి తాపత్రయం వాళ్ళకు ఉన్నది కాబట్టి. సో ఇలా వాళ్ళకి కలిగే అసౌకర్యాలను వాళ్ళు లెక్క చేయకుండా జనులందరికీ శుభాన్ని కలిగించాలనే ఉద్దేశంతో వాళ్ళు భగవంతుడి యొక్క భక్తి మార్గంలో ఉంటూ ఇలా వాళ్ళందరికీ కూడా సేవ చేయాలనే ఉద్దేశంతో ఉంటారు అని చెప్తూ ఇక్కడ ఈ ఎగ్జాంపుల్ మరి చెట్టుకి నీరు పోస్తే గనక, అంటే చెట్టు భగవంతుడే గనక పెద్ద వృక్షం అనుకుంటే దేవతలు, మానవులు, సిద్ధులు అందరూ యక్షులు, విద్యాధరులు, గంధర్వులు ఎవరైనా సరే వీళ్ళంతా మనుష్యులతో సహా అందరూ కూడా ఆ వృక్షానికి శాఖలు, కొమ్మలు, ఆకులు వంటి వారే. మరి మనం వృక్షమూలానికి నీరు పోస్తే ఆటోమేటిక్గా అన్నీ కూడా సంతృప్తి చెందుతాయి, వృక్ష భాగాలన్నీ. ఇదే మీరు భగవద్గీతలో కూడా ఈ ఎగ్జాంపుల్ చూసే ఉంటారు. సో అలా అదే మరి చెట్టు నుంచి విడిపోయిన భాగాలు మనం ఎంత నీరు పోసినా ఇక అవి పనికిరావు. కానీ చెట్టుకే ఉన్నప్పుడు ఆ నీరు, చెట్టుకు పోసినటువంటి ఆ నీటితో అన్నీ కూడా సమృద్ధిగానే ఉంటాయి. కాబట్టి ఆ భక్తి, భగవంతుడితో ఆ అటాచ్మెంట్, ఆ కనెక్షన్ ఉన్నవాళ్ళు ఎప్పుడు కూడా వాళ్ళు ఆ భక్తి మార్గంలో ఉండగలుగుతారు, ఆ కనెక్షన్తో ఉండగలుగుతారని ఇక్కడ మళ్ళీ ఆ ఎగ్జాంపుల్ చెప్తున్నారు. సో ఈ వైష్ణవుల యొక్క కరుణ మరి ఎగ్జాంపుల్స్ ఇలాంటి వాళ్ళు, మనం ఉదాహరణకి ప్రభుపాద ఎగ్జాంపుల్ చెప్తున్నాము. అలాగే భగవంతుడు, ఆయన ఎలాగూ కరుణా సముద్రుడు, దానికి ఎగ్జాంపుల్ ఈవెన్ పూతన మరి చంపడానికి వచ్చినా కూడా మాతృస్థానం ఇచ్చి ఆవిడకి కూడా మరి మోక్షాన్ని కలిగించడం. అలాగే మరి చైతన్య మహాప్రభు, అలాగే ఈ రంతీదేవి, అవంతి బ్రాహ్మణులు అని వీళ్ళ కథలు కూడా మనం భాగవతంలో చూస్తాం. రంతిదేవ కథ ఎవరికైనా తెలుసా? ఈ దేవుడి యొక్క కథ దానగుణంలో వస్తాడు మాతాజీ. హరే కృష్ణ. తనకి ఒకసారి పేలపిండి కొద్దిగా ఉంటే తన పిల్లలకి వాళ్ళకి లేకుండా ఇంద్రుడు వాళ్ళు పరీక్షించడానికి వస్తే ఆ పేలపిండి పంచి పెడతాడని సరిగ్గా జ్ఞాపకం రాలేదు మాతాజీ. కరెక్టే మాతాజీ. అంటే ఎన్నో రోజులు ఆయనకే తినడానికి ఏమీ ఉండదు. సరే తర్వాత ఎవరో మరి ఆ రోజు పాయసం లాంటిది ఏదో బియ్యంతోనూ పాలతోనూ ఏదో చేసిస్తే ఫ్యామిలీ అందరికి పెట్టి తను తీసుకోబోయే సమయానికి ఒక బ్రాహ్మణుడు రావడం జరుగుతుంది. ఆ బ్రాహ్మణుడికి
ఇస్తే ఆయన తిన్న తర్వాత కొంత మిగులుతుంది. ఆ మిగిలింది తను భుజించేలోపు మళ్ళీ ఇంకొక వేటగాడు ఎవరో వస్తే అతనికి పెడతాడు. అతను ఆ మిగిలింది అతను స్వీకరించిన తర్వాత ఇంకెంతో దాహంతో నీళ్లు కూడా ఉండవు. అప్పుడు కొంచెం నీరు ఉంటే ఆ నీరు తీసుకోబోతూ ఉంటే మళ్ళీ ఒక చండాలుడు అని ఇంకొక అతను వస్తాడు. వచ్చినప్పుడు ఆ మంచినీరు కూడా ఇక అతనికి ఇచ్చేస్తాడు అనమాట. తర్వాత అది ఎవరు అంటే వచ్చింది తర్వాత వాళ్ళు భగవంతుడే ఆ రూపంలో వచ్చి ఆయన పరీక్షించారు. సో అది ఒక ఎగ్జాంపుల్ గా మనం ఇక్కడ ఆయన స్టోరీ కూడా చెప్తున్నారు రంతిదేవు. ఆ తర్వాత అవంతి బ్రాహ్మణ్, ఇవన్నీ కూడా భాగవతంలో స్టోరీసే. ఈ అవంతి బ్రాహ్మణుడు కూడా మరి ఆయన ఎంతో అంటే డబ్బు ఖర్చు పెట్టడానికి అస్సలు మనసొప్పని వ్యక్తి. మరి భార్య, పిల్లలు, బంధువులు, మిత్రులు దేనికి అవసరమైనా కూడా తొందరగా ఖర్చు పెట్టేవాడు కాదు. దాంతో వాళ్ళందరూ కూడా క్రమంగా ఆయన నుంచి దూరం అయిపోయారు. సో చివరికి ఒంటరిగా మిగిలిపోయి అప్పుడు భగవంతుణ్ణి గురించి ఆయనకు రకమైనటువంటి దుస్థితిలో భగవంతుడికి చేరికయ్యాడు. పైగా ఈ దుస్థితి కూడా భగవంతుడి యొక్క అనుగ్రహమే అనేటటువంటి భావనలోకి రాగలిగాడు. ఎందుకంటే ఆ స్థితికి వచ్చిన తర్వాతే భగవంతుని గురించి నేను ఆలోచించి ఆయన మీద ప్రేమను పెంచుకోగలిగాను. సో అలా అవంతి బ్రాహ్మణుడి స్టోరీ ఒకటి చెప్తున్నారు. అలాగే గోస్వాములు, మరి ఆ గోస్వాములందరూ కూడా ఆ రోజుల్లో మొదట్లో ఆ నవాబుల దగ్గర మంచి పొజిషన్లో ఉండి మంచి ఐశ్వర్యవంతులుగా ఉండేవాళ్ళు. అలాంటి గోస్వాములంతా కూడా చైతన్య మహాప్రభు శిష్యులై వాళ్ళు ఆ తర్వాత సమస్తాన్ని కూడా వదులుకుని వాళ్ళకున్న ధనాన్నంతా కూడా అందరికీ ఉపయోగపడేటట్లు చేసి చివరికి ఆ రకంగా వాళ్ళు కైవల్యాన్ని పొందారు. అది వైష్ణవులు. వీళ్ళంతా కూడా వాళ్ళ యొక్క కరుణ గురించి చెప్తా వీళ్ళందరినీ ఎగ్జాంపుల్స్గా ఇక్కడ చెప్పారు. అలాంటి వైష్ణవుల యొక్క ప్రార్థనలు కూడా ఎంతో శక్తివంతమైనవి. అంటే మరి వీళ్ళు మామూలు వాళ్ళు కాదు, వీళ్ళు మరి వైష్ణవులు, భక్తులు, నిష్కల్మషులు, భగవత్ ప్రియులు, భగవంతుడికి కూడా ప్రియులు. కాబట్టి మరి శుద్ధ భక్తుల తత్వంలో అతను నాకు ప్రియుడు, నేను కూడా అతనికి ప్రియమైన వాడిని అని చెప్తారు కదా, సమే మత ప్రియ అని. సో ఆ వైష్ణవుల యొక్క ప్రార్థనలు అంత శక్తివంతమైనవి అని చెప్తున్నారు. సో ఈ సమావేశం మళ్ళీ ఇంకా కంటిన్యూ అవుతుంది నెక్స్ట్ శ్లోకాలు. ఈ 2 శ్లోకాస్ ఇవన్నీ చిన్న చిన్న శ్లోకాసే. సో ఇందులో కూడా ఏం చేస్తున్నారు అన్నది చెప్తున్నారు. తయేకదాతుమునయ ప్రాతర్. ఎవరైనా చదవాలనుకుంటే చదవచ్చు, హ్యాండ్ రేస్ చేయండి. మాతాజీ మీరు ఇది ఎవరైనా చదువుతారా? ఇవన్నీ స్మాల్. ఓకే, రాజేశ్వరి మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. ఓకే మాతాజీ. మాతాజీ మ్యూట్ లో ఉన్నారు. మ్యూట్ లో ఉన్నారా? ఓకే మాతాజీ. తై ఏకదాతు మునయః ప్రాతర్హుతహుతాగ్నయః సత్కృతం సూతమాసీనం ప్రపచ్చురితమాదరాత్. అర్థాలు చదవమంటారా మాతాజీ? ప్రపచ్చురితమాదరాత్. తే ఋషులు ఏకదా ఒకరోజు, తు కాని మునయః ఋషులు ప్రాతః తాత్పర్యం చదివేస్తారా మాతాజీ? తాత్పర్యం చదవండి. ఒక రోజు ఋషులు యజ్ఞాగ్నిని ప్రజ్వరిల్ల చేయుట ద్వారా ప్రాతకాల కర్మలను పూర్తి చేసి శ్రీలసూత గోస్వామికి ఉన్నతాసనమును సమర్పించిన పిమ్మట భక్తి ప్రపత్తులతో ఈ క్రింది విషయములను గూర్చి ప్రశ్నించిరి. వెరీ గుడ్. అంటే భాష్యం చదువుతురు కానీ మాతాజీ ఒక్క నిమిషం. ఇది యజ్ఞ. సో ఈ ఋషులంతా కూడా మరి యజ్ఞాన్ని అంటే ఈ అగ్నిని వాళ్ళు ప్రజ్వరింపచేయటం ద్వారా ఈ ప్రొద్దున్నే మరి ప్రాతఃకర్మలన్నీ వాళ్ళు పూర్తి చేసి సూత గోస్వామికి ఒక ఉన్నతాసనాన్ని సమర్పించి ఆ తర్వాత భక్తి ప్రపత్తులతో ఈ క్రింది విషయాల గురించి అంటే నెక్స్ట్ శ్లోకాస్ అన్ని కూడా వాళ్ళు ప్రశ్నలు వేశారు. సో ముందేం చేశారు? ఫస్ట్ మరి వాళ్ళంతా కూడా
భగవత్ప్రీత్యం ఒక యజ్ఞాన్ని నిర్వహించాలని అందరూ నైమిషారణ్యంలో సమావేశమయ్యారు. సమావేశమైన తర్వాత మరి అందరూ కూడా వాళ్ళు ప్రొద్దున్నే ప్రాతకాల కర్మలన్నీ పూర్తి చేసి మరి సూత గోస్వామి అంటే సూత మహామునికి వాళ్ళకు ఒక ఉన్నతాసనాన్ని చూపించి ఆ తరువాత భక్తి ప్రపత్తులతో ఈ విషయాన్ని ప్రశ్నించారు. సో మనం చూస్తాం కదా, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో అలా కరెక్ట్ గా మరి అలాంటి జ్ఞానిని సమీపించి వినయంతో ఆయన్ను ప్రశ్నలు వేయటం ప్రారంభించారనమాట. భాష్యం చదువుతారా మాతాజీ? భాష్యం బై శ్రీల ప్రపాద్ వారికి జై. భక్తియుత సేవలను నిర్వహించుటకు ప్రాతకాలం అత్యంత ఉత్తమమైనది. సౌనకాది ఋషులందరూ శ్రీమద్ భాగవత పురాణ ప్రవక్తకు తగిన ఆసనమును సమర్పించిరి. అట్టి ఆసనము వ్యాసాసనము అంటే శ్రీ వ్యాసదేవుని ఆసనము అని పిలువబడును. శ్రీ వ్యాసదేవుడు సర్వజనులకు ఆది ధర్మబోధకుడు. ఇతరులైన ధర్మబోధకులందరూ వ్యాసదేవుని ప్రతినిధులుగా భావింపబడుదురు. కానీ శ్రీ వ్యాసదేవుని మనస్సు నెరిగి ఆయన దృష్ట్యానే బోధ చేయువాడు నిజమైన వ్యాస ప్రతినిధి అనబడును. శ్రీ వ్యాసదేవుడు శ్రీమద్ భాగవతమును శ్రీ సుఖదేవ గోస్వామికి అందించెను. శ్రీ సూత గోస్వామి ఆయన శ్రీ సుఖదేవ గోస్వామి నుండి దానిని శ్రవణము చేశాను. గురు శిష్య పరంపరలో శ్రీ వ్యాసదేవుని ప్రతినిధులైన వారు గోస్వాములని తెలియబడుదురు. గోస్వాములందరూ తమ ఇంద్రియములను సంపూర్ణంగా నిగ్రహించి పూర్వ ఆచార్యులు నిర్ణయించిన మార్గమును వీడకుందురు. వారు ఏనాడును శ్రీమద్ భాగవతముపై చపల ప్రవచనములు గావించరు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ ప్రొద్దున్నే ప్రాతకాలం గురించి ఇక్కడ చెప్పారు. అది ఇలాంటి భగవత్ కార్యాలు నిర్వహించడానికి ప్రాతకాలం అత్యంత ఉత్తమమైనది. కాబట్టి సౌనకాది ఋషులందరూ కూడా ఈ భాగవత పురాణ ప్రవక్త అంటే ప్రవచనం చేసే వ్యక్తి, ఆ ప్రవక్తకు తగిన ఆసనం సమర్పించి, అలాంటి ఆసనాన్ని ఏమంటాము? వ్యాసాసనం అంటే స్వయంగా వ్యాసదేవుడి ఆసనం అనే పిలుస్తారు. సో అందుకే మనం గురు పూజ చేసేటప్పుడు కూడా వ్యాస పూజ అంటూ ఉంటాము. సో అంటే ఆ ఆసనం అది వ్యాసస్థానం. సో అలాంటి గురువును చూసుకుని ఆ స్థానాన్ని వీళ్ళు ఇవ్వడం జరిగింది. సో వ్యాసదేవుడు మరి అందరికీ కూడా ఆయన ఆది ధర్మ బోధకుడు. మరి మొదట ఈ భాగవతాన్ని అందించింది ఆయనే కదా. సో ఆది ధర్మ బోధకుడు. సో ఇతర ధర్మ బోధకులందరూ కూడా వ్యాసదేవుడి ప్రతినిధులుగా భావింపబడతారు. కానీ వ్యాసదేవుడి మనస్సు నెరిగి ఆయన దృష్ట్యానే బోధ చేసేవాడు నిజమైన వ్యాస ప్రతినిధి. కాబట్టి వ్యాసదేవుడు ఏ రకమైనటువంటి భావంతో తను దీనిని చెప్పారో, ఈ భాగవతాన్ని కూర్చారో, ఆ భావన వ్యక్తం చేయగలిగిన వాళ్ళు నిజంగా వ్యాస ప్రతినిధులు అంటున్నారు. అది ఇక్కడ సుఖదేవ గోస్వామికి ఆయన అందించారు ఈ భాగవతాన్ని. ఆయన యథావిధిగా ఆయన అదే విధంగా మరి అందరికీ ప్రవచనం చేయడం. అందుకే ఆయన ప్రవచనం చేసేటప్పుడు నారదముని వ్యాసముని కూడా ఉన్నారు. కాబట్టి అలాంటి సుఖదేవ గోస్వామి నుంచి ఆయన శిష్యుడైనటువంటి ఈయన సూత గోస్వామి కూడా వినడం జరిగింది. అందుకని ఈ గురు శిష్య పరంపరలో మరి ఆయన కూడా ఉన్నారు. సో ఈ గురు శిష్య పరంపరలో వ్యాసదేవుడు ప్రతినిధులు అని చెప్పుకోవచ్చు వీళ్ళందరినీ. అందుకని వాళ్ళని గోస్వాములు. అసలు గోస్వామి అంటే ఇంద్రియాలను నిగ్రహించగలిగిన వాడిని గోస్వాములు అని చెప్పి, అలాగే అంటే గురువులు చెప్పిన మార్గంలో నడుచుకుంటూ ఒక పద్ధతిలో ఉంటూ మరి ఏమంటారు ఇంగ్లీష్లో ఆస్టెరిటీ అంటాం కదా, అంటే ఒక సరి అయినటువంటి అంటే క్రమశిక్షణతో కూడినటువంటి నియమబద్ధమైన జీవితాన్ని గడిపే వాళ్ళను గోస్వాములు. ఇంద్రియాలను నిగ్రహించుకోగలిగిన వాళ్ళని గోస్వాములు. ఇంద్రియాలను నిగ్రహించుకోలేని వాళ్ళని ఏమంటాము? నిగ్రహించుకోగలిగితే గోస్వాములు, ఇంద్రియాలకే అధిపతి. కరెక్ట్, వెరీ గుడ్. సో ఇంద్రియాలను నిగ్రహించుకోలేని వాళ్ళు గోదాసులు అని అనబడతారు. సో అది ఇక్కడ మళ్ళీ మనకి ఆ ఋషులు సుఖదేవ మహాముని యొక్క సూత మహాముని క్వాలిఫికేషన్ ఏమిటి అంటే ఆయన స్వయంగా సుఖదేవ మహాముని నుంచి వినడం, గురు పరంపరలో ఉండడం, ఇవన్నీ కూడా అక్కడ
ఉన్నాయి కాబట్టి ఆయనకి. ఆ తర్వాత మరి ఇంకొక ముఖ్యమైన క్వాలిటీ ఏమిటి అంటే వినడం, అంటే శ్రవణం చేయడం అనేది కూడా, సరిగ్గా శ్రవణం చేయడం అనేది కూడా ముఖ్యమైనటువంటి లక్షణం ఈ వైష్ణవుడకు. కాబట్టి దీనికి ఎగ్జాంపుల్గా ఏం చెప్తున్నారు అంటే, అంటే మన ఇక్కడ శ్రీల ప్రభుపాద మొట్టమొదట ఈ భక్తి సిద్ధాంత సరస్వతి ఆయన గురువు కదా, ఆయన దగ్గరికి వచ్చినప్పుడు మరి కొన్ని గంటలు ఆయన ఎన్నో ఏదో విషయాలు చెప్పడం జరిగిందట. అలాంటప్పుడు మరి ప్రభుపాద ఒక్క మాట, ఎంతో మంది ఎన్నో ప్రశ్నలు డౌట్స్ అడుగుతున్నారు ఆయన్ని, కానీ ప్రభుపాద ఏమీ మాట్లాడకుండా ఆయన చెప్పినవన్నీ కూడా ఆయన నిశ్శబ్దంగా వినడం చేస్తున్నారు. అంటే ఆయనకి విని అర్థం చేసుకోవడం పట్ల ఆయనకున్నటువంటి శ్రద్ధ మనకి ఇక్కడ తెలుస్తుంది. ఆ తరువాత మళ్ళీ తరువాత సారి భక్తి సిద్ధాంత సరస్వతి మళ్ళీ ప్రభుపాదని అలహాబాద్లో రూపగోస్వామి మఠంలో కలుసుకున్నారట. అక్కడ ఎవరో ప్రభుపాదన ఆయనకు పరిచయం చేయడం జరిగింది. టెంపుల్ ఆలయ ప్రెసిడెంట్ ప్రభుపాదను, ఈయన అభయచరణు మీ శిష్యుడిగా ఉంటానని అడుగుతున్నారు అని చెప్పి ఈ భక్తి సిద్ధాంత సరస్వతి స్వామి దగ్గరికి తీసుకువెళ్తే, అప్పుడు భక్తి సిద్ధాంత సరస్వతి చూసి వెంటనే కూడా చాలా ముచ్చట వేసి ఆయన ఏమన్నారు, నేను ఇతనికి దీక్షనిస్తాను, ఎందుకంటే ఇతనికి వినే లక్షణం, శ్రవణం అనే లక్షణం ఇతనికి ఉన్నది. భక్తి సిద్ధాంత స్వామికి ఆయన గుర్తుండటం జరిగింది. ఎందుకు అంటే ఇతనికి వినేటటువంటి మంచి లక్షణం. సో మాట్లాడటం కంటే శ్రవణం ఇంకా మంచిది అనేది ఆ రోజున ఆయన రుజువు చేసుకున్నారు. ఒక్క ప్రశ్న కూడా, ఎంతో మంది ప్రశ్నలు అడగడం తప్పని కాదు, కానీ విన్న కొందికి కూడా విషయం అర్థమవుతుంది, వినడం ముఖ్యం అనేది ప్రభుపాద ఆ రోజు రుజువు చేసుకోబట్టి వెంటనే ఆయన్ని తీసుకోవడం, ఆయనకి ఇనిషియేషన్ కూడా ఇవ్వడం జరిగింది అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే వైష్ణవుడికి శ్రవణం అనేది ఎంత ముఖ్యమో ఆ లక్షణం అనేది ఇక్కడ చూస్తున్నాం. అలాగే వినాలనేటటువంటి ఆతురత కూడా ఉండాలి. భాగవతం మరి రోజు చదివేది ఏదో ఒకరోజు మరి మనం 1 చాప్టర్ 2 చాప్టర్స్ చదివి మధ్యలో ఆపకుండా సిస్టమాటిక్ గా రోజు కొంత చదువుతున్న కొందికి అది మనకి ఆ రకంగా ఎక్కువ మనం అర్థం చేసుకునే అవకాశం ఉన్నది. సో భగవంతుడు కూడా అందుకే ఓ గ్రాండ్ ఫాదర్ బ్రహ్మ, వన్ షుడ్ రెగ్యులర్లీ హియర్ ద ఫేమస్ శ్రీమద్ భాగవతం. కాబట్టి రోజు వినాలి భాగవతాన్ని. అందుకే మరి మనకి రోజు భాగవతం క్లాస్ పెట్టడానికి ప్రభుపాద అలా పెట్టిన రీజన్ అదనమాట. రోజు నిత్యం భాగవత సేవయే అన్నది చూస్తాం కదా. సో ఒక రోజు కాదు, అది రోజు చదవాలి. తర్వాత వన్ హూ డైలీ రీడ్ శ్రీమద్ భాగవతం మరి రోజు భాగవతాన్ని చదివితే ఒక గోదానం ఇచ్చినంతటి ఫలితం అంటున్నారు. బ్రౌన్ కౌ అది ఇంకా స్పెషల్, కౌస్ లో కూడా అంటే గోవుల్లో కూడా అది ఇంకా ఉత్తమమైనది అంటారు. సో అటువంటి గోవును దానం చేసినటువంటి ఫలితం కలుగుతుంది రోజు భాగవతాన్ని చదివిన వాళ్లకు అంటున్నారు. అలాగే రోజు భాగవతం విన్నా కూడా ఈవెన్ ఒక సగం శ్లోకం విన్నా చాలంటున్నారు. మొత్తం శ్లోకం వినక్కర్లేదు, సగం శ్లోకం విన్న వాళ్ళకు కూడా 1000 గోవుల్ని దానం చేసినటువంటి పుణ్యం కలుగుతుంది అని చెప్తున్నారు. కాబట్టి ఎవరైతే రోజు భాగవతాన్ని శ్రద్ధతో చదువుతారో వాళ్ళు, ఇక రోజు భాగవతాన్ని శ్రద్ధతో చదివే వాళ్ళు 18 పురాణాలు చదివినటువంటి ఫలితం వాళ్లకు కలుగుతుంది అని ఇక్కడ చెప్తున్నారు. సో ఇప్పుడు 6, 7, 8 ఈ శ్లోకాల్లో మనం సూత గోస్వామిని వీళ్ళు ఏ రకంగా స్తుతించారు, ఏ రకంగా ఆయన గౌరవాన్ని ఇచ్చారు, ఆయన లక్షణాలను ఏ రకంగా కొనియాడారు అన్నది చూస్తాం ఈ 6, 7, 8 శ్లోకాస్లో. సో ఇక్కడ గోస్వామి సూత మహామునికి వాళ్ళు వ్యాసాసనం ఇచ్చారు. ఎందుకు మరి ఆయన ఇతిహాసాలు తెలిసిన ఆయన, పురాణాలు తెలిసిన ఆయన, చరిత్రలు తెలిసిన ఆయన, ధర్మశాస్త్రాలు తెలిసిన ఆయన, మరి ఈ శాస్త్రాలు ఇవన్నీ కూడా తెలిసిన వాడు కాబట్టి సూత మహామునికి వాళ్ళ స్థానం ఇచ్చారు. సో
నువ్వు అందుకే ప్రతి చోట కూడా నువ్వు చదివావు, నువ్వు చదవటమే కాకుండా నువ్వు చెప్పగలిగే సమర్థత నీకున్నది అని చెప్పి ఈ శ్లోకాలన్నిట్లో వాళ్ళు అనడం మనం ఇప్పుడు చూస్తాం. 5-6 శ్లోకాల్లో వాళ్ళు ఈ మాటలు వాడారనమాట. అంటే నువ్వు వర్ణించగలవు, నువ్వు చదవటమే కాకుండా వినడమే కాకుండా నీకు వర్ణించే శక్తి కూడా ఉన్నది అని చెప్తున్నారు. అంటే వర్ణించడం అంటే నువ్వేదో చదువుతాము, అన్లెస్ మనం కంప్లీట్గా దాన్ని అర్థం చేసుకుంటే గానీ దాన్ని మనం వర్ణించి చెప్పడం సాధ్యపడదు. కాబట్టి వర్ణించి చెప్తున్నాము అంటే మనం దాన్ని చదివి దాన్ని అర్థం చేసుకున్నాం. సో ఇక్కడ 2 విషయాలు ఉన్నాయి. ఏది ఊరికినే చదవడం వల్ల కాదు, మనం ఎప్పుడైతే చదివి మనం అవతల వాళ్ళకు వర్ణించి చెప్పాలి అంటే మరి మన భాషలో అవ్వనివ్వండి, వేరే భాషలో అవ్వనివ్వండి, ఏదైనా కానీ భాష కాదు ముఖ్యం, కానీ వర్ణించి చెప్పాలి అంటే అర్థం చేసుకోవడం ముఖ్యం అని చెప్పి చెప్తున్నారు. అఖ్యాతాని అధీతాని అంటే అధీతాని అంటే నువ్వు చదివావు, ఆ తర్వాత నువ్వు వర్ణించు, చదివినప్పుడు నువ్వు దాన్ని అవతల వాళ్ళకి వర్ణించడానికి ప్రయత్నించు. సో మనకి చేతనైనంత వరకు మనం పక్క వాళ్ళకి మనకి ఎవరికైనా సరే మనం తెలుసుకుని అవతల వాళ్ళకు కూడా చెప్పడం. ఇప్పుడు ఈ భాగవతం చదువుతాం, అవతల వాళ్ళకు కూడా మన ఫ్యామిలీ మెంబర్స్ కావచ్చు, మన స్నేహితులు కావచ్చు, బంధువులు కావచ్చు, ఎవరికైనా విషయాలు చెప్తే అది ఇంకా మంచిది. మనకి తెలిసిన ఇప్పుడు ఈ ఋషులు మరి వాళ్ళకి తెలిసినది, వాళ్ళకి జ్ఞానం ఉన్నది, అవతల వాళ్ళని కూడా అజ్ఞానం నుంచి లాగడానికి ప్రయత్నిస్తున్నారు. వాళ్ళ యొక్క కరుణాంతరంగులు కాబట్టి వాళ్ళు. అలాగే మనకి తెలిసిన విషయాన్ని అవతల వాళ్ళకు ఉపయోగపడుతుంది అనుకున్నప్పుడు వాళ్ళకు కూడా పంచడం మంచిది అని చెప్పి చెప్తున్నారు. సో నువ్వు చదివి అర్థం చేసుకుని వర్ణించడం కూడా చెయ్యి. సో ఇంకా టు హియర్ అండ్ ఎక్స్ప్లెయిన్ దెమ్ ఈజ్ మోర్ ఇంపార్టెంట్ దాన్ రీడింగ్ దెమ్. సో ఊరికినే చదవడం కంటే శ్రవణం చేసి అర్థం చేసుకుని ఇంకొకరికి చెప్పడం కూడా ఇంకా మంచిది అంటున్నారు. సో చదవలేకపోయినా నువ్వు విన్నావనుకో సరి అయిన వాళ్ళ దగ్గర నుంచి వింటే నీకు విషయం అర్థమవుతుంది. మరి గురు పరంపరలో ఉన్న వాళ్ళ దగ్గర నుంచి విన్నారు అంటే సూత మహాముని వీళ్ళంతా మరి చదవలేదు భాగవతం, కానీ వీళ్ళు సూత మహాముని దగ్గర నుంచి వినాలనుకుంటున్నారు. సూత మహాముని కూడా సుఖదేవ మహాముని నుంచి భాగవతాన్ని విన్నారు. సో వీళ్ళంతా విని ప్రవచనం చేయగలిగారు. ఎందుకు? అంత శ్రద్ధగా విన్నారు కాబట్టి వాళ్ళు అంత కంప్లీట్గా ఆ భాగవత తత్వాన్ని అర్థం చేసుకోగలిగారు. అర్థం చేసుకుని అవతల వాళ్ళకి మళ్ళీ చెప్పడానికి వాళ్ళు చెప్పగల స్థితిలో ఉన్నారు. అంత క్షుణ్ణంగా వాళ్ళు భాగవతాన్ని శ్రవణం ద్వారా అర్థం చేసుకున్నారు. కాబట్టి శ్రవణము వర్ణన అంత ముఖ్యం, అంత గొప్పవి అంటున్నారనమాట. సో ఈ వైష్ణవులు వినాలనే ఆతురత వాళ్ళకి ఉండాలి అన్నది ఇక్కడ ఆ శ్రవణం ఎంత ముఖ్యం. సో అలా శ్రవణం చేసినప్పుడు ఆ జ్ఞానాన్ని అర్థం చేసుకోవచ్చు. సో ఈ శాస్త్ర జ్ఞానం వినడం ద్వారా అవతల వాళ్ళకి చెప్పడం ద్వారా వృద్ధి అవుతుంది అని చెప్పి చెప్తున్నారు. సో మనం చదివిన దానికంటే కూడా వినడం ద్వారా అవతల వాళ్ళకి ఈ విషయాలు వివరించడం ద్వారా మనకి ఎక్కువ లాభం అంటే గుర్తుంటుంది అని చెప్పి చెప్తున్నారు. ఈ నాలెడ్జ్, ఈ జ్ఞానము మనకి ఎక్కువగా తెలిసే విధానం ఏమిటి అంటే శ్రవణము వర్ణన. కాబట్టి వినడమేమో శ్రవణము, మరి ఎక్స్ప్లెయినింగ్ ఏమో కీర్తన కదా. సో శ్రవణ కీర్తనలు, ఆ వర్ణన ఏమంటున్నారు? కీర్తన అంటున్నారు. అంటే భగవంతుడి గురించి ఆయన లీలల గురించి చెప్పడమే కీర్తన. సో మనం అలా కీర్తనలు ఏది చూసినా కూడా భగవత్ లీలలు వర్ణిస్తూ ఉంటాం. సో అది కీర్తించడం. సో శ్రవణ కీర్తనలు అదనమాట హియరింగ్ అంటే. అంటే ప్రభుపాద ఏం ఎగ్జాంపుల్ చెప్పారంటే దీనికి ఇది ఏదో ఒక భాష్యంలో ఎక్కడో ఉంటుంది. ఏది శ్రవణ కీర్తనలు ఎలాంటివి అంటే ఒక చెట్టుకి గనక మొక్కకు మరి నీరే కాదు ఇంకేం కావాలి, మొక్క పెరగాలంటే నీరు ఎలాగూ అవసరం, నీరు ప్లస్ ఇంకొకటి ఏం కావాలి, సూర్యరశ్మి. వెరీ గుడ్, కరెక్ట్. సో ఆ 2 కావాలి అని ప్రభుపాద ఇచ్చిన ఎగ్జాంపుల్ అనమాట. సో అలా మనం ఈ భాగవత జ్ఞానాన్ని నిజంగా అర్థం చేసుకోవాలంటే శ్రవణం, కీర్తనం, వినడం, చెప్పడం అది ఇంపార్టెంట్ అని చెప్పి చెప్తున్నారు. సో ఇప్పుడు ఎవరైనా హ్యాండ్ రైజ్ చేస్తే ఈ కొద్దిగా ఈ పర్పట్ 6th శ్లోక పర్పట్ చూద్దాము. అంతా
పెట్టట్లేదు, జస్ట్ ఇంపార్టెంట్ పార్ట్ కొంత పెట్టాం. చంద్రావతి మాతాజీ. హరే కృష్ణ మాతాజీ, చదవండి మాతాజీ. హరే కృష్ణ మాతాజీ. ఆచార్యుడు లేదా గోస్వామి అయిన వాడు ఈ శాస్త్రములన్నింటి యందును నిష్ణాతుడై ఉండవలెను. వాస్తవమునకు వాటి పఠనము కన్నను శ్రవణము చేయుట, వివరించుట ఎనడి కార్యములు అత్యంత ముఖ్యమైనవి. ఏలయన శ్రవణము గావించుట, ప్రవచనము చేయుట ద్వారానే శాస్త్రజ్ఞానము చక్కగా అవగతము కాగలదు. ఆ విధముగా వినుట ఎనున్నది శ్రవణము కాగా, ప్రవచించుట కీర్తనము కాగలదు. ఇట్టి శ్రవణ కీర్తనములే ఆధ్యాత్మిక జీవన పురోగతికి ప్రధానముగా ముఖ్యమైనది. ప్రామాణికుని నుండి అనకువతో శ్రవణము చేసి ఆధ్యాత్మిక జ్ఞానమును సరిగా అవగాహన చేసుకునే వాడే చక్కగా ఆ విషయమును వివరింపగలడు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ అది శ్రవణ కీర్తనల గురించి చెప్తున్నారు. 1.1.6 ఈ భాష్యంలో ప్రభుపాద చెప్పిన విషయం ఇది. సో ఇక్కడ లాస్ట్ లో ఏం చెప్పారు? శ్రవణం చేసి ప్రామాణికుని ద్వారా అణకువతో. సో మనం ప్రశ్నలు అడిగినా కూడా అవతల వాళ్ళని అంటే ఛాలెంజింగ్ గా ఏదో వీళ్ళు ఏం చెప్తారో ఏంటి అంటే ఒక వినయంతో అడగడం అన్నది అణకువతో శ్రవణం చేసి ఆధ్యాత్మికంగా సరిగ్గా అర్థం చేసుకున్న వాళ్ళే చక్కగా ఆ విషయాన్ని వివరించగలరు. అంటే మళ్ళీ మనం వివరించాలన్నా, మనకు బాగా అర్థం కావాలన్నా మనం ముందు అసలు అణకువతో శ్రవణం చేయాలి అని చెప్పి చెప్తున్నారు. అందుకని ఇందాక మనకి ప్రభుపాద తన గురువు గారి దగ్గర శ్రద్ధగా శ్రవణం చేసిన విషయాన్ని ఎగ్జాంపుల్ గా చూసాం. తర్వాత మరి అలాగే మనం అవతల వాళ్ళకి చెప్పాలన్నా కూడా మరి మనం ఇంకొకళ్ళని అంటే ఈ మునులందరూ కూడా మరి అవతల వాళ్ళని కూడా ఉద్ధరించాలి అనేటటువంటి ఉద్దేశంతో యజ్ఞం చేస్తున్నారు అన్నాం కదా. సో అలాంటి భావం, అలాంటి ఏ పనైనా సరే మనం చెయ్యాలి అనుకున్నప్పుడు, అవతల వాళ్ళని ఉద్ధరించాలి అనుకున్నప్పుడు ముందు మనల్ని మనం ఉద్ధరించుకునే ప్రయత్నం చెయ్యాలి. కాబట్టి ఇప్పుడు అవతల వాళ్ళని మనం వాళ్ళకి లాభం చేకూర్చడానికి, వాళ్ళని పవిత్రం చేయడానికి చెప్పాలి అనుకుంటే ముందు మనం పవిత్రంగా ఉండాలి అని చెప్పి అపనియాచారి ప్రభు జీవేరా శికాయ అని చెప్పేసి ఇవి అని ఒక ఎగ్జాంపుల్ అలా అని చెప్తున్నారు. సో ఇంకొకళ్ళని పవిత్రం చేయాలంటే ముందు మనకు మనం పవిత్రం చేయాలి. అలాగే మరి అందుకే ఫస్ట్ నువ్వు ప్రాక్టీస్ చేసి, అందుకే కదా అదేం శ్లోకం భగవద్గీతలో ఎవరైనా చెప్పగలుగుతారా? యద్యద్యాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదన్వర్తతే. వెరీ గుడ్. సో అది అందుకని ముందు మనం ప్యూరిఫై అయ్యి ప్యూర్గా ఉండి ఎదుటి వాళ్ళకి ప్యూరిటీ అనేది ఇవ్వచ్చు. ఆ తర్వాత మనం అయితే అందరం మరి పర్ఫెక్ట్ కాదు, అందరం ఆ స్థితిలో ఉండలేకపోవచ్చు. కానీ మనం అవతల వాళ్ళకి చెప్తున్న కొందికి స్లోగా మనం కూడా నేర్చుకుని ప్యూర్ అయ్యేటటువంటి అవకాశం ఉంటుంది అని చెప్పి చెప్తున్నారు. తర్వాత నారాయణ పరసర్వే నకుతాశ్చన బిభ్యతి అంటే ఎవరైతే నారాయణ పర కృష్ణ కాన్షియస్ లో ఉంటారో వాళ్ళు ఎలాంటి పరిస్థితికి కూడా వాళ్ళు భయపడరు అనేది కూడా ఇక్కడ మనకి గుర్తు చేస్తున్నారు. అంటే నారాయణ సేవలో ఉన్నప్పుడు, ఈ భగవత్ చింతనలో ఉన్నప్పుడు భయం అనేది క్రమేణా తగ్గుతుంది. అందుకే భయశోకాదివర్జిత అంటారు కదా. సో ఈ భయము, శోకము ఇవన్నీ కూడా మరి తగ్గిపోతాయి ఎప్పుడైతే భగవత్ చింతనలో మనకు ఆ భగవంతుడి మీద ఆ శరణాగత తత్వం ఏర్పడుతున్న కొందికి భయము, ఆందోళన ఇవన్నీ కూడా తగ్గిపోతాయి. ఎందుకు? ఏది జరిగినా భగవంతుడి ప్రసాదం అనుకునే తత్వం డెవలప్ అయిందంటే భయము, ఆందోళన ఎప్పుడు కూడా ఎందుకు వస్తాయి? మనం అనుకున్నది జరగదేమో అనుకున్నప్పుడు వస్తాయి. అనుకున్నది అంటే అదేదో కోరిక, ఏదో ఒక రకమైన కోరిక. అయితే ఏదైనా భగవత్ ప్రసాదమే అనుకున్నప్పుడు ఇంకా భయం ఏముంటుంది, ఆందోళన ఏముంటుంది. సో ఆ రకమైన చింతనలో ఉన్నప్పుడు ఇక ఏ విషయం కూడా మనకి భయాందోళనలు కలిగించదు అని చెప్పి చెప్తున్నారు. సో ప్యూరిఫికేషన్ గురించిన విషయంలో మహావిష్ణు గోస్వామి అన్న ఆయన యొక్క కొటేషన్స్ అన్నమాట ఇవి. అంటే ఇక్కడ పాయింట్ ఏమిటి అంటే
ఈ భాగవతాన్ని శ్రవణ కీర్తనల ద్వారా మనల్ని మనం పవిత్రం చేసుకోవచ్చు అన్నది చెప్తున్నారు. నెక్స్ట్ ఇక ఇది 7 ఇప్పటి వరకు మనం 4, 5, 6 శ్లోకాస్లో ఇవి చూసాం. సో ఇది 6th శ్లోక పర్పట్ చూసాం కదా. ఆ తర్వాత ఇది 5th శ్లోక చూసాం. సో ఇప్పుడు 7th శ్లోక చూద్దాం. 5th శ్లోక ఇది. సెవెంత్ అండ్ 8th శ్లోకాస్ చూద్దాం. ఈ 7th and 8th శ్లోకాస్లో వాళ్ళు ఏమంటున్నారు అంటే మరి ఓకే, హరే కృష్ణ. కళ్యాణి మాతాజీ మీరు చదువుతారు మాతాజీ శ్లోక? ఓకే మాతాజీ. హరే కృష్ణ. యాని వేద విదాం శ్రేష్టో భగవాన్ బాదరాయణః అన్యే చ మునయః సూత పరాపర విదో విదుః. మీనింగ్ చదవండి. ఓ సూత గోస్వామి, వేద విధులలో శ్రేష్ఠులైన కారణముగా మీరు భగవత్ అవతారమైన వ్యాసదేవుడు రచించిన శాస్త్రములన్నింటి యందును నిష్ణాతులై ఉన్నారు. అంతేగాక సర్వ విధములైన భౌతిక జ్ఞానము, తత్వజ్ఞానములందు నిష్ణాతులైన ఇతర మునులను కూడా మీరు ఎరిగి ఉన్నారు. హరే కృష్ణ మాతాజీ. సో ఏమంటున్నారంటే ఈ 7వ శ్లోకంలో మరి యాని వేద విదాం శ్రేష్ఠ అంటే నువ్వు అన్ని వేదాలలో కూడా శ్రేష్ఠుడవు. భగవదావతారమూర్తి అయిన బాదరాయణ అంటే వ్యాసదేవుడు. సో భగవాన్ బాదరాయణుడి యొక్క ఆయన రచించిన ఈ వేదాలన్నిట్లో కూడా నువ్వు విద్వాంసుడవు, శ్రేష్ఠుడవు అంటున్నారు. అన్యేచ మునయ అంటే అంతేకాకుండా వేరే సర్వ విధాలైనటువంటి సూత పరావర విదుహు అంటే నువ్వు మిగిలిన అన్ని ఇతర మునులందరూ అంటే మిగిలిన సర్వ విధాలైన భౌతిక జ్ఞానం, తత్వజ్ఞానంలో నిష్ణాతులైన వేరే మునులందరూ కూడా వాళ్ళకు కూడా నీ గురించి తెలుసు అంటున్నారనమాట. సో నువ్వు భగవంతుడు బాదరాయణుడు అయిన వ్యాసదేవుడు రాసిన ఈ వేదాలన్నిట్లో కూడా నువ్వు విద్వాంసుడు, శ్రేష్ఠుడు. అంతేకాకుండా మిగిలిన మునులందరూ కూడా ఎలాంటి వాళ్ళ మునులు? భౌతిక జ్ఞానం, తత్వజ్ఞానం తెలిసినటువంటి వాళ్ళు, పరావర విదో అలాంటి మునులందరూ కూడా నీ గురించి విదుహు తెలిసి ఉన్నారు, నీ గురించి ఎరిగి ఉన్నారు. అంటే అంత గొప్ప గొప్ప మునులు కూడా నీ గొప్పతనాన్ని తెలుసుకోగలిగారు అని చెప్తున్నారు. ఓకే, హరే కృష్ణ. సో నెక్స్ట్ది 8th శ్లోక. ఈ 2 శ్లోకాస్ కూడా సూత మహాముని యొక్క గొప్పతనాన్ని వీళ్ళు వర్ణిస్తున్నారనమాట. అంటే వాళ్ళు ఎందుకు ఎంచుకున్నారు సూత మహామునిని, ఆయనకి గౌరవ స్థానం ఇచ్చి ఆయన్ని భాగవతాన్ని చెప్పమని అడుగుతున్నారు, దేనికి అన్నది ఇవన్నమాట. అందుకని ఇది మీకు ఎగ్జామ్లో కూడా ఏమిటి సూత గోస్వామి లేదా ఒక ప్రవచనం చేసే ఆయన లక్షణం అన్నది చెప్పొచ్చు. హరే కృష్ణ. మాతాజీ మీరు హ్యాండ్ రేస్ చేసినట్టున్నారు మాతాజీ, డౌన్ చేసుకున్నారా? ఎవరైనా చదవాలంటే ఈ శ్లోకం చదవచ్చు. ఓకే, నాగన పావని మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. 8th శ్లోక ఇది. వేదతత్వం సౌమ్య చదువుతారా మాతాజీ? చదవండి. హరే కృష్ణ మాతాజీ. వేదత్వం సౌమ్య తత్సర్వం తత్వతదనుగ్రహాత్ బ్రూయుస్నిగ్ధస్య శిష్యస్య గురవో గుహ్యమప్యుత. మీకు మాతాజీ మీనింగ్ చదవండి మాతాజీ. హరే కృష్ణ. వేద నిష్ణాతుడు ప్రతిపదార్థం కాకుండా తాత్పర్యం చదవండి మాతాజీ. మీనింగ్స్ వద్దా మాతాజీ? మీనింగ్స్ వద్దు మాతాజీ. మీరు సౌమ్యులు గనుక మీ గురువులు నమ్రత కలిగిన శిష్యుని కొసకెడి ఉషి జ్ఞానమునంతటినీ మీకు అనుగ్రహించిరి కనుక మీరు శాస్త్రీయముగా వారి నుండి గ్రహించినదంతయు మాకు తెలియజేయదు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఈ శ్లోకాలో అంటున్నారు ఆయన యొక్క తత్వాన్ని, ఆయన యొక్క లక్షణాలని వీళ్ళు చెప్తున్నారు. ఈ లక్షణాలు ఉండడం వల్ల మిమ్మల్ని మేము సెలెక్ట్ చేసుకున్నాము. ఏమిటి? మీరు సౌమ్యులు కనుక
మీ గురువులు నమ్రత కలిగిన శిష్యులు కొసగే గుహ్య జ్ఞానం అంతా కూడా మీకు అనుగ్రహించారు. సో మీ గురువులు మీకు చెప్పారు అంటే మరి మీకు ఆ సౌమ్యత ఉండబట్టి, ఆ నమ్రత ఉండబట్టి మీ గురువులైన సుఖదేవ మహాముని మీకు ఈ విషయాన్ని అనుగ్రహించారు, ఈ భాగవతాన్ని. కాబట్టి ఆయన మీ యొక్క లక్షణాలను ఎరిగి మీకు ఈ విషయాన్ని బోధించారు. కాబట్టి మీరు ఇది వినడానికి, తర్వాత దీనిని వర్ణించడానికి కూడా మీరు అర్హులు అని చెప్తూ, మీరు శాస్త్రీయంగా మీ గురువు దగ్గర నుంచి మీరు ఏదైతే గ్రహించారో, నేర్చుకున్నారో అదంతా మాకు కూడా తెలియజేయండి. శాస్త్రీయంగా అంటే కరెక్ట్గా, అంటే శాస్త్రబద్ధంగా, లాజికల్గా మాకు ఆ విషయం అంతా వివరించండి అని చెప్పి అడిగారు. సో ఇవన్నీ కూడా ఈ స్పీకర్ యొక్క లక్షణాలు అన్నమాట. సో భాష్యంలో ఏం చెప్పారు? ఎవరైనా నెక్స్ట్ హ్యాండ్ రేస్ చేసిన వాళ్ళు ఎవరున్నారు? భాష్యం చదవచ్చు. పావని మాతాయి చదువుతారా? హరే కృష్ణ ప్రభుజీ. హాయ్. ఆధ్యాత్మిక గురువును సంతృప్తిపరిచి ఆయన నుండి మనస్ఫూర్తి ఆశీర్వాదములను పొందగలుగుటయే ఆధ్యాత్మిక జీవన విజయ రహస్యమై ఉన్నది. కనుకనే శ్రీల విశ్వనాథ్ చక్రవర్తి ఠాకూర్లు తమ గురువాష్టకములో ఇట్లు కీర్తించిరి: శ్రీ గురుదేవుల పాదపద్మములకు గౌరవపూర్వక వందనాలను అర్పించుచున్నాను. ఆయనకు ప్రియమును గూర్చుట ద్వారానే ఎవరైనను శ్రీకృష్ణునికి ప్రియమును గూర్చగలరు. ఆయన అప్రియుడైనచో ఆధ్యాత్మిక ప్రగతి యందు గొప్ప ఉపద్రవం వాటిల్లగలదు. కనుకనే ఆధ్యాత్మిక గురువునకు నమ్రుడై అణకువగా వర్తించుటకు శిష్యునకు అత్యంత అవసరము. శిష్యునిగా శ్రీల సూత గోస్వామి అట్టి యోగ్యతలనన్నింటినీ కలిగి ఉన్నందునే పండితులను ఆత్మదర్శులను అయిన వ్యాసాది గురువుల నుండి దివ్య అనుగ్రహమును పొంది ఉండెను. శ్రీల సూత గోస్వామిని ప్రామాణికుడైన వక్త అని నైమిసారణ్యమున ఋషులు నిర్ణయించి ఉన్నందునే ఆయన ద్వారా శ్రవణం చేయుటకు ఉత్సాహమును కలిగి ఉండిరి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ మరి అంటే ఆధ్యాత్మిక గురువును తృప్తిపరచడం ఎంత ముఖ్యం అనేది మళ్ళీ మనకి భాష్యంలో గుర్తు చేస్తున్నారు. అయితే సూత గోస్వామిని, సూత మహాముని ఈ యోగ్యతలన్నీ కూడా ఏమిటి? ఆయన యోగ్యత, ఆయన వినమ్రత, అణకువ, ఇవన్నీ కూడా శిష్యుడు అనేవాడికి ఎంతో అవసరం. మనం ఇది భగవద్గీతలో కూడా చూస్తాం. అర్జునుడు అందుకే యుద్ధం చేసేస్తానని అన్ని విన్న తర్వాత కూడా ఫస్ట్లో ఏమంటాడు? శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం, నేను నీ శిష్యుడును, నిన్ను శరణు వేడుతున్నాను అని ఎప్పుడైతే అన్నాడో అప్పుడు భగవద్గీత చెప్పడం ప్రారంభించారు భగవంతుడు. అంతకుముందు నువ్వేదో వాదాలు చేస్తున్నావు, అది ఇది ప్రజ్ఞావాదాంశ్చ భాషసే అంటారు. కానీ నువ్వు ఇది కుతస్వా కల్మషమిదం అంటారు. అంటే నీకు ఇలాంటి సమయంలో ఇలాంటి మనస్తత్వం కలిగిందేమిటి? ఈ వాదాలన్నీ చేస్తున్నావు, నీకు ఇది అకీర్తికరం అని చెప్పి నీకు స్వర్గప్రాప్తి ఉండదు, నీకు పేరు ఉండదు, అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున అంటారు కదా. సో అవన్నీ అన్న తర్వాత ఎప్పుడైతే నేను నీ శిష్యుణ్ణి షాదిమాంపాం ప్రపన్నం అన్నారో అప్పుడు భగవద్గీతను, అంటే శిష్యుడికి ఉండాల్సిన క్వాలిటీస్ అవి, ఆ శరణాగత తత్వం మరి ఉండాలి. ఆ తర్వాత లాస్ట్లో కూడా నీ మూలాన మరి నువ్వు చెప్పినటువంటి నీ అనుగ్రహంతో నేను ఇప్పుడు నాకు మోహం పోయింది, ఆ తర్వాత నువ్వేది చెప్తే అది చేయడానికి నేను సిద్ధంగా ఉన్నాను అంటాడు. అంతేగాని నువ్వు నాకు మోహం పోయింది, స్మృతి లబ్ధ్వా అని చెప్తాడు. అంటే నాకు స్మృతి వచ్చింది కానీ వెళ్ళి యుద్ధం చేసేస్తాను అనడు. ఏమంటాడు? నువ్వు ఏది చెప్తే అది చేయటానికి సిద్ధంగా ఉన్నాను అంటాడు. సో అది శిష్యుడి యొక్క లక్షణం. సో అటువంటి లక్షణాలు ఇంపార్టెంట్. అంటే ఎలా ఉండాలి, ఎంత అణకువతో ఉండాలి, ఆధ్యాత్మిక గురువుకి నమ్రతగా అణకువగా ఉండటం శిష్యుడికి అవసరం. అలాగే మరి ఈ సూత మహాముని ఇలాంటి యోగ్యత ఉన్నాయి కాబట్టి ఆయనకు మరి ఆత్మదర్శులైన వ్యాస గురువుల నుంచి ఆయన కూడా దివ్య అనుగ్రహాన్ని పొందాడు. అలాగే సూత మహాముని మరి అందుకనే ఆయన ప్రామాణికుడైన వక్త, చెప్పగల వక్త అని చెప్పి ఈ నైమిషారణ్యంలో ఉన్న గొప్ప గొప్ప శౌనకాది మునులు వీళ్ళంతా కూడా నిర్ణయించి ఆయన ద్వారా శ్రవణం చేయటానికి ఉత్సాహాన్ని చూపిస్తున్నారు. సో ఇక్కడ మరి గురువు అనే ఆయన ఈ గురువాష్టకంలో మరి విశ్వనాథ్ చక్రవర్తి ఠాకూర్ ఏం రాశారు? ఇది ఎవరైనా చెప్పగలరా? ఈ
ఆ శ్లోకం ఏమిటన్నది గురువాష్టకంలో ఉంటుంది. సంసార దావానల అన్న దాంట్లో ఈ శ్లోకం లాస్ట్ శ్లోకం యస్య ప్రసాదాత్ భగవత్ ప్రసాదో Correct. ప్రసాదాన్న గతి ఛాయంస్తు వంశస్య యశస్వి సంధ్యం వందే గురో శ్రీ చరణారవిందం. వెరీ గుడ్. సో యశ్య ప్రసాదాత్ భగవత్ ప్రసాదం, ఆయన ప్రసాదమే భగవత్ ప్రసాదం. యశ్య అప్రసాదాన్ నగతి కుతోపి, ఆయన ప్రసాదం లేకపోతే మరి మోక్షం అనేది ఉండదు అని చెప్పి ఇక మనకి అడ్వాన్స్మెంట్, ఇక ఆధ్యాత్మిక ప్రగతి పురోగతి ఉండదు. యశ్య ప్రసాద్, ఆయన ప్రసాదం భగవత్ ప్రసాదం, భగవంతుణ్ణి పొందొచ్చు. యశ్య అప్రసాద, ఆయన ప్రసాదం లేకపోతే మరి ఆధ్యాత్మిక పురోగతి లేదు అని చెప్పి అక్కడ ఆ గురువాష్టకంలో లాస్ట్ దాంట్లో చూస్తాం. సో అక్కడ ఆ గురువుల యొక్క అనుగ్రహంతో ఆ సూత గోస్వామికి ఆ యోగ్యత కలిగింది. అందుకని ఆయన నుంచి ఇది శ్రవణం చేయాలని ఆయన్ని ప్రామాణికుడిగా నిర్ణయించి వీళ్ళంతా కూడా అడగటం జరిగింది. సో ఇప్పుడు ఇంకా సూత గోస్వామిని వాళ్ళు ఆయన మరి సేమ్ థింగ్, ఇది ఇంగ్లీష్లో ఉంది, మనం ఇప్పుడు ఆల్రెడీ చూసాం భాష్యం. సో ఇప్పుడు మరి అందుకని గురువు గురించి కొంత చెప్తున్నారు. గురువు దగ్గర మనం మరి భక్తి రసామృత సింధులో కూడా మనం చూస్తాం గురు పాదాశ్రయ. సో ముందు మరి మనం చేయవలసింది ఏమిటంటే గురువుని ఆశ్రయించడం అన్నది ముఖ్యం. సో ఇక్కడ మరి గురువు అన్న తర్వాత ఆ గురువు ఆశ్రయ అంటే ఆ గురువు ఆశ్రయం ఉన్న తర్వాత మరి మనకి కొన్ని అంటే ఈ గురువుని ఆశ్రయించడంలో కూడా కొన్ని ఏమంటారంటే అది 3 రకాలు ఉన్నాయి. ఏమిటి అంటే గురువుని ఎప్పుడు కూడా ఏదో ఒక ఫ్యాషన్ కోసం గురువుని చూసుకుంటున్నాము అనే భావం కాకుండా మరి గురువు అంటే గురు భోగులు అనే వాళ్ళు కొందరున్నారు, అలాగే గురు త్యాగులు కొందరున్నారు, గురు సేవి అనేవాళ్ళు 3 రకాలు ఈ గురు పాదాశ్రయాలు. సో అవి ఏమిటో చూద్దాము. ఈ గురు పాదాశ్రయ అంటే ఏమిటి అంటే మనం గురువు దగ్గర ఆశ్రయం తీసుకోవడం అంటే శ్రద్ధ, సాధు సంగత్వం, భజన క్రియ, అనాథ నివృత్తి, ఇవన్నీ కూడా మన తర్వాత మనం తద్వారా ఫాలో అవుతాం. కానీ ఈ శ్రద్ధ కంటే ముందు గురువు దగ్గర నుంచి ఆశ్రయం తీసుకోవాలి అన్నప్పుడు ఏం అవసరము మనకు? శ్రద్ధ కంటే కూడా ముందు గురు ఆశ్రయం ఉండాలి అన్నప్పుడు సరే గురుగారి దగ్గర ఒబీడియంట్ గా ఉండాలి, మరి వినయ విధేయతలతో ఉండాలన్నది చూసాం. కానీ శ్రద్ధ కంటే కూడా ముందు మనకు కావాల్సింది ఏమిటి? వినిపించటం లేదు ప్రభుజీ, ఏదో చెప్తున్నారు. మనం శ్రద్ధ కంటే ముందు ఏమి ఉండాలి? విశ్వాసం ఉండాలి. కరెక్ట్. భక్తి భావం ఉండాలి. భక్తి అవన్నీ తర్వాత ఈ శ్రద్ధతో డెవలప్ అవుతాయి. భక్తి, ఆసక్తి మాతాజీ, ఆసక్తి ఉండాలి. సో ఆసక్తి అంటే మనకి ఏముండాలి? మనం శ్రద్ధ రావాలి అంటే ఏముండాలి? ఆ శ్రద్ధ కలగాలి అంటే సాధన చేయాలి. అధాతో బ్రహ్మ జిజ్ఞాసి అంటే తెలుసుకోవాలి అని కోరిక, తెలుసుకోవాలి కోరిక. సో ఈ శ్రద్ధ అనేది రావాలి అంటే ముందు భక్తులకు సేవ చేయాలి. ఈ వైష్ణవ సేవ ఉండాలి, మహత్ సేవ. అది జరిగితే అప్పుడు సదా కృప అంటే అప్పుడు వాళ్ళ యొక్క కరుణతో, ఈ వైష్ణవుల యొక్క కృపతో మనకి శ్రద్ధ అనేది వస్తుంది. సో సేవ మాత్రమే మనకి ఆ భక్తి అనే భావం మొలకెత్తుతుంది. ఎప్పుడైతే మనం ఆ సేవలో మనం నెలకొంటామో
అలాంటప్పుడు ఆ కృపతో మనకు ఆ ఈ శ్రద్ధ అనేది వస్తుంది. సో శ్రద్ధ కంటే ముందు మనం చేయవలసింది అది అని చెప్పి చెప్తున్నారు. సో మరి మనకి గురువు అనేవాళ్ళు మరి ఒక షో కోసం కాదు. గురువు అనేవాళ్ళు అందరికీ అక్కర్లేదు. ఎవరైతే మరి వాళ్ళు భౌతిక ప్రపంచం నుంచి బయటపడాలనుకునే వాళ్ళు గురువుని చూసుకుంటారు. అంతేగాని the guru is to be honored as much as the supreme lord because he is the confidential servitor. ఎందుకంటే భగవంతుడి యొక్క సేవకుడు కాబట్టి ఆ గురువును కూడా మనం అంతగా గౌరవించాలి. అందుకే ముకుందమాల మీలో ఎవరైనా విన్నా చదివినా ఆ ముకుందమాల లో రాస్తారు. ఆయన ఆళ్వారులు, ఆయన పేరు గుర్తు రావడం లేదు. కులశేఖర ఆళ్వార్ కరెక్ట్. కులశేఖర ఆళ్వారు అందులో రాస్తారు కదా, నీ భృత్యు అయితే చాలు నాకు, అంటే నీ సేవకుడినని 4 సార్లు రిపీట్ చేస్తారు ఆ మాట. సో అలాంటి వాళ్ళకి సేవ చేసుకునే భాగ్యాన్ని కలిగించు నాకు అని చెప్పి అంటే భగవద్భక్తుడు అంతటి ముక్తిని ప్రసాదించగలిగే శక్తి భగవద్భక్తులకు కూడా ఉంటుంది అన్నది మనం అక్కడ ఆ మాటతో కూడా అర్థం చేసుకోవచ్చు. సో అంతేగాని ఇప్పుడు గురు భోగి అంటే ఏదో మనం నేను పలానా వాళ్ళ శిష్యుణ్ణి నేను అని చెప్పుకుంటూ అది మనం గొప్పగా చెప్పుకోవడం, అది గురు భోగి అంటారు. అంటే మన యొక్క ఇన్ఫ్లుయెన్స్ కోసం కానీ మన యొక్క లాభం కోసం కానీ గురువు పేర్లు చెప్పుకోవడం కాదు కావాల్సింది. మనం చెప్పుకోక్కర్లేదు మేము పలానా వాళ్ళ గురువునని. ఇప్పుడు మరి ప్రభుపాద ఎన్నిసార్లు ఆయన గురువు గారి దగ్గరికి వెళ్ళారు, ఆయన గురువు వాణి ప్రకారం ఆయన జీవితాన్ని మరి మలుచుకున్నారు. అంతేగాని ఆయన దగ్గరలో ఉండాలి, ఆయనకు ముఖ్య శిష్యుణ్ణి అనిపించుకోవాలి, ఇటువంటివన్నీ కూడా ఆయన అది కాదు. గురువు గారు చెప్పినది ఆయన్ని పాటించడం వరకు ఆయన చెయ్యాలి అనుకున్నారు, ఆ రకంగా చేశారు. సో వీళ్ళు అలా ఉపయోగించుకోవడం, దాన్ని గురు భోగులు అంటారు. గురు త్యాగులు అంటే ఏమిటి అంటే మరి గురువును వదిలిపెట్టేయడం. అంటే ఒక గురువు వెళ్ళిపోయిన తర్వాత ఇంకా వాళ్ళు ఆ మార్గం నుంచి వైదొలగిపోవడం. దీనికి ఒక ఎగ్జాంపుల్ సురభి అభిపాలయంతం అని ఒక భక్తుడు ఉండేవారు. ఆయన బృందావనం ఇస్కాన్ని డిజైన్ చేశాడు, ఆర్కిటెక్ట్. అయితే ఆయన చాలా బాగా, అంటే తక్కువ డబ్బుతో ఎంతో అందంగా చేసి, మరీ ఎక్కువ ఖర్చుతో కాకుండా అందంగా చేయగల నేర్పరితనం ఉన్నవాడు ఆయన. సో మీరు అందరూ చాలా మంది ఇస్కాన్ బృందావనం చూసే ఉంటారు. అది మరి చాలా అందంగా ఆయనే డిజైన్ చేశారు. సో ప్రభుపాద ఆయన అప్పుడు బ్లెస్ చేశారు, ఏమని ఆశీర్వదించారు, నీకు భగవంతుడు నీకు అక్కడ వైకుంఠంలో నీకు ఒక ఇలాంటి భవనాన్ని నిర్మిస్తారు, నువ్వు ఆయనకు నిర్మిస్తున్నావు కాబట్టి అని చెప్పి. ఆ తర్వాత ప్రభుపాద ఈ బాడీ వదిలి ఆయన వెళ్ళిపోయిన తర్వాత ఆయన ఎంతో భక్తుడుగా ఉండే ఆయన ప్రభుపాద లేకపోయేసరికి ఆ మార్గం నుంచి వైదొలిగిపోయి ఆయన క్రమేణా తర్వాత హాంకాంగ్ ఎక్కడికో వెళ్ళిపోయి అక్కడ వివాహం అది చేసుకుని సెటిల్ అయ్యి ఈ మార్గంలో నుంచి ఎంతమంది తర్వాత ట్రై చేసినా టెంపుల్స్ కోసం డిజైనింగ్ చేయమని ఆయన కుటుంబ సభ్యులు వాళ్ళు వద్దనడం, సో ఆయన చేయకపోవడం జరిగింది. ఆ తర్వాత ఆయన మళ్ళీ ఎన్నో సంవత్సరాల తర్వాత యాక్చువల్గా ఆయన ఏదో ఒక వైద్యం కోసం ఇండియా రావాలి అనుకుంటే అయితే అనుకోకుండా అప్పుడు 40th యానివర్సరీ వచ్చింది బృందావనం టెంపుల్కి. సో ఆయన్ని వీళ్ళంతా కూడా ఇక్కడ ఉన్నారని తెలిసి ఆహ్వానించారు ఆ ఫంక్షన్కి, ఎందుకంటే మరి ఆయనే డిజైన్ చేశారని. సో ఆయన ఆ ఫంక్షన్కి వెళ్ళి వీళ్ళంతా ఫంక్షన్ జరుగుతోంది, చాలా బాగా అందరూ కీర్తనలు చేస్తున్నారు, అక్కడే ఆయన కళ్ళు మూయడం జరిగింది. సో భక్తుల సమక్షంలో మరి బృందావనంలో కీర్తనలన్నీ జరిగే సమయంలో యాక్చువల్గా టెంపుల్లో మరి ఆయన వెళ్ళిపోవడం జరిగింది. సో ఆయనకు ఆ గురువు గారు ఇచ్చిన ఆశీర్వాదం మధ్యలో ఆయన అటు ఇటు వెళ్ళిపోయినా కూడా చివరికి మరి అలాంటి స్థితిలో వెళ్ళారు అంటే నిస్సందేహంగా ఆయన అక్కడ భగవంతుడు ఆయనకి నిర్మించారు, అక్కడికే వెళ్ళడం జరిగింది. సో ఆ గురువు ఆశీర్వచనం
మరి వృధా పోదు. తర్వాత మరి ఇంకొకటి కూడా, భగవంతుడు కూడా మరి ఆ దయ ఆయనకి ఉంటుంది. కృష్ణ విల్ షూర్లీ డిసెండ్ టు అస్ వెన్ వీ హ్యావ్ ప్రాపర్ కనెక్షన్. సో మనకు ఆ కనెక్షన్ ఉన్నప్పుడు భగవంతుడు తప్పకుండా చూస్తారు. ఈ కనెక్షన్ పోయినప్పటికీ కూడా స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్, మరి ఎప్పుడో ఆయన చేసిన సేవను భగవంతుడు మర్చిపోలేదు. సో కరెక్ట్గా ఆయన్ని మరి చివరికి తీసుకువెళ్ళడం జరిగింది. సో అది ఇక్కడ మనం ఆ ఎగ్జాంపుల్స్ చెప్పుకోవచ్చు. కృష్ణ దీక్షాది శిక్షణం, సో అది గురువు గురించి. సో ఇక అది గురు త్యాగి. సో తర్వాత గురు సేవి అంటే గురువు గారు చెప్పిన ప్రకారంగా ఉండేవాళ్ళు. సో ప్రభుపాదన ఒక ఎగ్జాంపుల్గా తీసుకోవచ్చు. సో ఇలా గురు భోగి, గురు త్యాగి, గురు సేవి అంటూ ఉంటారు. బట్ గురు సేవిగా ఉండడానికి మనం ప్రయత్నించాలి. Pure devotee is able to attract the Lord's affection, so much so that the Lord himself then desires to render service to his pure devotee. అంటే మనం భగవంతుణ్ణి గనక మెప్పించగలిగితే భగవంతుడే మనకి సర్వీస్ చేస్తాడు. మరి మనం ఎన్నో కథలు పురాణాల్లో కూడా చూసాము. ప్రహ్లాద మహారాజు, అలాగే ఈ రోజుల్లో కూడా మరి ఆ సర్వీస్ని భగవంతుడు మర్చిపోరన్నది కొన్ని ఎగ్జాంపుల్స్ ద్వారా చూస్తున్నాము. సో ఇంకపోతే 9 క్వశ్చన్స్, ఇక ఈ రెండు కూడా చూస్తే మరి ఫినిష్ చేయొచ్చు. 9th శ్లోక. తత్రాంజసాయుష్మాన్ భవతా యద్వినిశ్చితాం పుంసాం ఏకాంతతః శ్రేయస్తన్నాః సంశితుమర్హసి. సో ఇది యాక్చువల్లీ తెలుగులో ఉంది. తత్రాంజసాయుష్మన్ భవతా యద్వినిశ్చితం పుంసామేకాంతతః శ్రేయస్తన్న శంసితుమర్హసి. అంటే ఆయుష్మంతుడా జనులకు ఏది ఇది ఫస్ట్ క్వశ్చన్ అన్నమాట. ఇప్పుడు ప్రశ్నల్లోకి వచ్చాం. ఇప్పటి వరకు ఏం చూసాము? సీన్ సెట్టింగ్ చూసాం. అంటే వాళ్ళందరూ ముందు సీన్ సెట్టింగ్ ఏది వచ్చి అందరూ సమావేశం అవ్వడం, ప్రాతకాలంలో వాళ్ళు చేయవలసిన పనులు అవన్నీ చేయడం, అదంతా అయిన తర్వాత సూత గోస్వామికి ఒక ఆసనాన్ని ఇవ్వడం, అక్కడ కూర్చోవడం. ఆ తర్వాత నెక్స్ట్ది ఏంటి? ఫస్ట్ది సీన్ సెట్ చేసుకున్నారు. నెక్స్ట్ సెకండ్ది ఏమిటి? సూత గోస్వామిని, సూత మహామునిని వాళ్ళు ఈ రకంగా గౌరవ స్థానం ఇచ్చి ఆయన యొక్క లక్షణాలను వర్ణిస్తున్నారు కదా, గ్లోరిఫై చేస్తున్నారు ఆయన లక్షణాలను. సో అది చూసాం. ఏది? మీరు వేదాలలో శ్రేష్ఠులు, మరి వ్యాస మహాముని రచించిన శాస్త్రాలన్నిట్లో నిష్ణాతులు, పెద్ద పెద్ద మునులు, అన్ని భౌతిక జ్ఞానం తత్వజ్ఞానంలో నిష్ణాతులైన మునులు కూడా వాళ్ళకి మీ సంగతి తెలుసు అని చెప్పారు. తర్వాత మీరు సౌమ్యులు కాబట్టి మీ గురువులు మీకు ఈ జ్ఞానాన్ని అనుగ్రహించారు, మీరు అదంతా కూడా మాకు తెలియజేయండి అని చెప్పి ఈ 7th 8. సో ఫస్ట్ సీన్ సెట్టింగ్, రెండవది సూత గోస్వామికి వాళ్ళు ఇచ్చినటువంటి మర్యాద, అది చూసాము. సో ఏమిటి ఆయన లక్షణాలు అన్నది మీకు ఒక ప్రశ్న రావచ్చు, సూత మహాముని లక్షణాలు. ఇప్పుడు లాస్ట్లో మరి ప్రశ్నలు అడుగుతున్నారు అనమాట. జనులకు ఏది ఫస్ట్ క్వశ్చన్ ఇది, ఏది పరమశ్రేయోదాయకం? 9th శ్లోకాలో ఉంది ఫస్ట్ క్వశ్చన్. ఏది పరమశ్రేయోదాయకం అని నువ్వు నిర్ధారించావో అలాంటి దాన్ని మాకు అర్థమయ్యే రీతిలో దయచేసి మాకు వివరించు అని చెప్పి ఫస్ట్ శ్లోకాలు అడిగారు. సరే, నెక్స్ట్ శ్లోక ఈ 10th శ్లోక. ఇది కంఠస్థ కాకపోయినా ఇది ఇంపార్టెంట్. ఎందుకంటే దీనిని బట్టి మీరు యూ కెన్ మనం ఎవరికైనా చెప్పాలన్నా వివరించాలన్నా కూడా ఇది మంచి శ్లోకం అన్నమాట. ప్రాయేణాల్పాయుషః సభ్యా కళావస్మిన్ యుగే జనాః మందా సుమందమతయో మందభాగ్యా హి ఉపద్రుతాః. సో ప్రాయేణ అల్పాయుష అంటే ఎప్పుడు ఆల్మోస్ట్ ఈ కలియుగంలో మరి అందరూ అల్పాయుష్కులు కదా. మరి ఇదివరకు రోజుల్లో ఎన్నో సంవత్సరాలు ఉండేవారు, ఇప్పుడు 100 సంవత్సరాలు ఉంటేనే అది ఎంతో గొప్ప. అందరూ ఎంతమంది ఉంటున్నారు 100 సంవత్సరాలు కూడా ఎంతో ఎక్కడో తప్ప అందరూ ఉండలేరు. సో అల్పాయుష్కులు ఈ కలియుగంలో వాళ్ళు. సభ్య ఋషులారా, కలౌ అస్మిన్ అంటే ఈ కలియుగంలో దీనిలో అందరూ కూడా అల్పాయుష్యులు.
యుగే జనులంతా కూడా ఈ కలియుగ జనులు అల్పాయుష్కులు. మంద అంటే మరి సోమరులు, అలాగే సుమందమతయ అంటే తప్పుదోవలో పడ్డవాళ్ళు, ఇంకా మందభాగ్యులు అంటే అదృష్టహీనులు, హి అన్నిటినీ మించి ఇక ఉపద్రుత కలత చెందిన వాళ్ళు. ఎప్పుడు ఏదో ఒక కలతలతోనే ఉంటాం. సో ఈ కలియుగంలో ఉన్న వాళ్ళ లక్షణాలన్నీ ఇక్కడ వివరించారు. ఏమిటి ఆ లక్షణాలు అంటే, ముందు అల్పాయుష్కులు. ఈ కలియుగంలో జనాలందరూ కూడా అల్పాయుష్కులు. ఇంకా ఎలాంటి వారు మరి, మందులు అంటే సోమరులు, సుమందమతయులు తప్పుదారి పట్టిన వాళ్ళు, మందభాగ్యులు, అదృష్టహీనులు. ఈ 4 లక్షణాలు అనమాట వాళ్ళవి. ఏమిటి అంటే ఆ లక్షణాలు, సరే అల్పాయుష్కులు అనేది లక్షణం కాదు, అది నేచరు. కలియుగంలో అందరికీ ఆయుష్ తక్కువ. అయితే వీళ్ళ లక్షణాలు ఏమిటి అంటే, సోమరితనం, తప్పు ద్రోవలో పడిపోవడం, మందభాగ్యులు. అదృష్టహీనులు అంటే ఇక్కడ లక్కని కాదు, జ్ఞానం లేకపోవడం వల్ల చెడు ఇలా ఈ మాయలో పడిపోయిన వాళ్ళు అని. అన్నింటినీ అంటే ఏది మంచి ఏది చెడు అని చూడలేని వాళ్ళు, మంచిని చూడలేని వాళ్ళు అదృష్టహీనులు అంటే. అలాగే అన్నింటికి మించి కలత చెందేవాళ్ళు, మరి ఎప్పుడు ఆందోళనలు కలతలు ఉంటూ ఉంటే వాటికి లోనై ఉండేవాళ్ళు అని దీని మీనింగ్ అనమాట. సో ఈ కలియుగంలో ఈ ఋషులందరూ కూడా ఇలా ఉంటారు అని చెప్తున్నారు. సో లాస్ట్ శ్లోక 11th శ్లోక చూద్దాం. ఇది ఎవరైనా చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి. హ్యాండ్ రైజ్ చేస్తే చదువుతారు కానీ. ఓకే, భవానీ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. భూరీణి భూరి కర్మాణి శ్రోతవ్యాని విభాగశః అత సాధోత్రయస్సారం సముద్ధృత్య మనీషయా బ్రూహి భద్రాయ భూతానాం యేనాత్మాసు ప్రసీదతి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. తాత్పర్యం చదువుతారా మాతాజీ? ఓకే మాతాజీ. అనువాదం. శాస్త్రములు అనేకములుగా ఉండి వాటన్నిటి యందును పలు విధములైన విద్యుక్త ధర్మములు ఉపదేశింపబడినవి. ఆ ధర్మములు వాటి వివిధ శాఖల బహు సంవత్సరముల అధ్యయనము పిమ్మటయే తెలియబడగలవు. కావున ఓ మహర్షి, సర్వజనుల శ్రేయస్సును కోరి ఆ శాస్త్రములన్నింటి సారమును గ్రహించి తదుపదేశము ద్వారా వారి హృదయములు సంతృప్తి చెందు రీతిలో దయతో విశదీకరింపుడు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో శాస్త్రాలన్నీ కూడా అనేకాలు ఉన్నాయి, వాటన్నిటిలోనూ ఎన్నో రకాల విద్యుక్త ధర్మాలు చెప్పారు మన బాధ్యతలు శాస్త్రాల్లో. ఆ ధర్మాలు మరి వాటి యొక్క శాఖలు ఎన్నో సంవత్సరాల అధ్యయనం తర్వాతే మరి అర్థం అవుతాయి. మరి ఆ శాస్త్రాలన్నిటినీ కూడా నిజంగా అర్థం చేసుకుని ఎన్నో ఉన్నాయి మనకి. వేదాంత సూత్రాలు, ఈ శాస్త్రాలు ఇవన్నీ కూడాను వాటి యొక్క శాఖలు ఇవన్నీ అర్థం చేసుకోవాలంటే మరి ఎన్నో సంవత్సరాలు టైం పడుతుంది. కాబట్టి నువ్వు అందరి శ్రేయస్సును కోరి మహర్షి, ఆ శాస్త్రాల సారాన్నంతా కూడా నువ్వు గ్రహించి తదుపదేశం ద్వారా, నీ యొక్క ఉపదేశం ద్వారా వారి హృదయాలన్నీ కూడా, అందరి వినేవారి హృదయాలు, వారి హృదయాలంటే ఇక్కడ వినేవారి హృదయాలన్నీ కూడా తృప్తి చెందే రకంగా మాకు దయతో వివరించు అంటున్నారు. సో ఇందులో ఏమొచ్చింది, ఏ ప్రశ్న వచ్చింది ఈ శ్లోకంలో? ప్రశ్నలు. రెండో క్వశ్చన్, శాస్త్రంలో సారాంశం ఏమిటి? శాస్త్రాల యొక్క సారాంశం ఏమిటో చెప్పమన్న ప్రశ్న ఇక్కడ వచ్చిందనమాట. 11th శ్లోకాలో వచ్చింది. ఇందాకటి 9th శ్లోకాలో ఫస్ట్ది చూసాం, అందరికీ ఉపయోగపడే మంచి ఏమిటో, అందరికీ ఈ ఉపయోగపడే ఆ మంచిని తెలియజేయమని ఇందాకటి శ్లోకంలో చూసాము. జనులందరికీ ఏది శ్రేయస్కరమో నువ్వు నిర్ధారించి చెప్పు, అది 9th శ్లోకాలో చూసాము. అలాగే 11th శ్లోకాలో శాస్త్ర సారం అంతా కూడా మాకు వివరించు. అది ఎన్నో సంవత్సరాలు పడుతుంది అందరికీ తెలియాలి అంటే, చదవాలి అంటే. నీకు ఆ సారాన్నంతా కూడా నువ్వు గ్రహించావు కాబట్టి నీ ఉపదేశం ద్వారా అందరి హృదయాలు తృప్తి చెందే విధంగా దయతో మాకు ఆ సారాన్ని వివరించు అని 2nd క్వశ్చన్ 11th శ్లోకాలు అడిగారు. సో ఈ ప్రశ్నలన్నీ ఒక్కసారిగా కాదు, ఒక్కొక్క శ్లోకంలో ఒక్కొక్క ప్రశ్నని ఈ చాప్టర్లో అడగడం జరిగింది. సో 9th చాప్టర్లో 1st క్వశ్చన్, 9th శ్లోకాలు, 11th శ్లోకాలు 2nd క్వశ్చన్ అడిగారు అనమాట.
సో అది సో ఇక్కడ 10th క్వశ్చన్ 10th శ్లోక శాస్త్రాలు పలు విధాలైన విద్యుక్త ధర్మాలన్నీ కూడా ఉపదేశించాయి. యాక్చువల్లీ చూసాము, మళ్ళీ రిపీట్, సారీ. సో వాటన్నిటినీ కూడా మాకు వివరించు అన్నది. ఇక్కడ దీని గురించి కొద్దిగా భాష్యం మాత్రం కొంచెం మాత్రం పెట్టాము, మీరు బుక్లో మిగిలింది చదువుకోవచ్చు. ఈ భాష్యం ఎవరైనా చదవాలంటే హ్యాండ్ రైజ్ చేసి ఈ భాష్యం చదివితే మనం క్లాస్ క్లోజ్ చేయొచ్చు. ఫినిష్ చేసాము దీన్ని. వినీతా మాతాజీ. హరే కృష్ణ బ్రహ్మజీ. ఓకే. శాస్త్రములు అనేకములుగా నుండి వాటన్నింటి యందును పలు విధములైన విద్యుక్త ధర్మములు ఉపదేశింపబడినవి. ఆ ధర్మములు వాటి వివిధ శాఖల బహు సంవత్సరాల అధ్యయనం పెమ్మటయే తెలియబడగలవు. కావున ఓ మహర్షి సర్వజనుల శ్రేయస్సును కోరి ఆ శాస్త్రములన్నింటి సారమును గ్రహించి తదుపదేశము ద్వారా వారి హృదయములు సంతృప్తి చెందు రీతిలో దయతో విశదీకరింపుడు. ఇది మనకి తాత్పర్యం. అందరూ అర్థం చేసుకునేటట్లు వాళ్ళు సంతృప్తి చెందేటట్లుగా మీకున్న ఆ జ్ఞానంతో మా అందరికీ ఆ శాస్త్ర సారాన్ని వివరించండి. మా అంతట మేము చదవాలంటే ఎంతో కాలం పడుతుంది. అలాంటి సారం మీకు తెలుసు కాబట్టి అందరికీ తృప్తి చెందే విధంగా వివరించమని అడగడం జరిగింది. ఈ భాష్యంలో కొంత భాగాన్ని ఇక్కడ పెట్టాము. నేటి కలియుగ మానవులు అక్కడి నుంచి చదువుతారా మాతాజీ? నేటి కలియుగ మానవుల పతనావస్థ నెరిగి ఉన్నందున నైమిసారణ్యమున ఋషులు ఆ శాస్త్రములన్నింటి సారమును తెలుపమని శ్రీ సూత గోస్వామిని అర్థించుతున్నారు. వర్ణాశ్రమ పద్ధతికి సంబంధించి ఉన్న పలు శాస్త్రములను అవగాహన చేసుకొని వాటిని అనుసరించి శక్తి సామర్థ్యములు కలియుగ మానవులు కలిగి ఉండకపోవటయే అందులకు కారణము. నెక్స్ట్ పారాగ్రాఫ్ కూడా చదువు. ఇంకా ఇంతటితో మనం ఇది ఇంతవరకు పెట్టారు మాతాజీ. సో ఇంతవరకు మీరు బుక్ లో మీరు చదువుకోవచ్చు భాష్యం మొత్తం. ఇది కొంచెం ఇంపార్టెంట్ పాయింట్స్ ఇక్కడ పెట్టడం జరిగింది. ఓకే మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో కలియుగ మానవుల పతనావస్థ తెలుసు కాబట్టి ఈ నైమిషారణ్యంలో ఋషులందరికీ మరి చెప్తున్నారు కదా, మందభాగ్యులు అని మనం ఇక్కడ చూసాం ఈ శ్లోకంలోను. ఆ తర్వాత మరి అల్పాయుష్కులు, వాళ్ళకి టైం కూడా ఎక్కువ లేదు. ఎందుకు మీరు మరి రాను మనకి కాలం తగ్గిపోయింది కదా కలియుగంలోకి వచ్చేసరికి. మరి సత్యయుగంలో ఎన్నో సంవత్సరాలు ఉండేవారు, తర్వాత త్రేతాయుగం ఇంకా తక్కువ, ద్వాపర ఇంకా తక్కువ, కలియుగం ఇంకా తక్కువ. ఈ కలియుగంలో అందరికంటే తక్కువ ఆయుష్ కలియుగంలో ఉంది. ఆ రోజుల్లో మీరు ఎవరైనా చెప్తారు ఏదో స్టోరీ, ఏమిటంటే ఈ విభీషణుడు జగన్నాథపురి వెళ్ళాడట. వెళ్ళినప్పుడు అక్కడ మరి ఆ రోజుల్లో వాళ్ళు ఎంతో పొడవుగా ఉండేవారు మనుషులు కూడాను. సో ఆయన్ని చూసేది నీడలాగా ఉన్నారని ఎవరో ఏమిటి అంటే నేను సో అండ్ సో అంటే మరి నమ్మకం లేకపోతే సరే నీ బ్యాంగిల్, నీ గాజుని ఇక్కడ వదిలేసి వెళ్ళమని చెప్తారు, వచ్చి తీసుకుందువు గానంటే ఆయన గాజు వదిలేసి వెళ్ళి వస్తూ అది తీసుకోలేదని చెప్తారు. ఇప్పుడు చూస్తే అది ఒక పెద్ద చక్రం లాగా ఉంటుంది. అంటే అంతటి సైజులో ఉండేవారు ఆ రోజుల్లో మనుషులు అని చెప్పి ఇది పూరిలో ఒక స్టోరీ. సో జగన్నాథపురిలో. సో అలా ఆయుష్ ఆ రోజుల్లో మరి ఎక్కువ ఆయుష్ ఉండేది. సో అందుకే ప్రహ్లాద్ మహారాజ్ కూడా ఏం చెప్తారు, అసలు మన జీవితం ఇప్పుడు 100 ఏళ్ళు ఆయుష్ అంటున్నారు. ఆ 100 ఏళ్ళు కూడా అందరూ ఉండలేరు. ఆ ఫస్ట్ 100 ఏళ్లలో కూడా మరి ఫస్ట్ 20 years మనం దేంతో బిజీగా ఉంటాం. మొదటి 20 సంవత్సరాలు అన్ని పరిశీలించి నేర్చుకుని అది ఇది అని తెలుసుకునేటానికి ఒక 20 సంవత్సరాలు పడుతుంది లైఫ్లో. లాస్ట్ 20 years లో ఏం జరిగే అవకాశం ఎక్కువ ఉంది? వృద్ధాప్యము, మరి జర అంటే దుఃఖ వ్యాధులు. సో ఓల్డ్ ఏజ్ వ్యాధులు మనం చేయాలన్నా అన్ని చేయలేకపోవచ్చు, నోటితో పలకలేకపోవచ్చు. సో ఈ అన్నిటితో లాస్ట్ 20 years లో కూడా గ్యారంటీ లేదు. ఇక మధ్యలో ఉన్నది 60 సంవత్సరాలు. 60 సంవత్సరాలు సగం నిద్రపోతుంది, ఇంకా మిగిలింది ఎంత అంటే సగం. ఆ సగంలో మళ్ళీ ఇంకెన్ని పనులు అవి ఇవి అని. సో మనం భగవంతుడిని తలుచుకోవడానికి కానీ భగవంతుడి పట్ల మనసు పెట్టడానికి కానీ ఎంత సమయం ఉంటుంది మనకు? అంత తక్కువ సమయం ఉంటుంది. కాబట్టి
ఇంకొక స్టోరీ కూడా మన జయపతాక్ స్వామి చెప్పేది ఏంటంటే, ఆయన చిన్నప్పుడు ఈ క్రిస్మస్ టైంలో వాళ్ళకు ఒక గేమ్ ఉండేదట. ఏమిటి, అందరికీ ఒక బ్యాగ్ ఇచ్చి బాస్కెట్ లాంటిది అక్కడ బొమ్మలన్నీ పెట్టేసి ఒక రూమ్లో మీరందరూ వెళ్ళి 1 minute మీరు ఏమేమి తెచ్చుకోగలుగుతారో తెచ్చుకోండి. ఏమేమి తీసుకుంటే వాళ్ళందరూ 1 minute ఆ బుట్టలో ఏమేమి వేసుకోగలిగితే అవన్నీ వాళ్ళవైపోతాయి అన్నమాట. సో అదొక అందరూ పరిగెత్తి మరి ఆ 1 minute అంటే వాళ్ళు బొమ్మలన్నీ ఆ బుట్టలో వేసుకుని వస్తారు. అంటే టైం తక్కువ ఉన్నప్పుడు మనం ఆ టైంలో దాన్ని ఏ రకంగా ఉపయోగించుకుని కంప్లీట్గా ఆ టైం నుంచి బెనిఫిట్ తీసుకోవడానికి, లాభపడటానికి ప్రయత్నిస్తాం. కాబట్టి అలాగే మనకు ఉన్న సమయం వ్యవధి చాలా తక్కువ కాబట్టి ఆయన చెప్పిన ఎగ్జాంపుల్ అదనమాట. ఆ ఉన్న సమయంలో మనం కూడా ఈ భగవంతుణ్ణి గురించి తెలుసుకోవడానికి, అర్థం చేసుకోవడానికి ప్రయత్నం చేయాలి. సో అది ఇక్కడ ఈ కలియుగంలో మన యొక్క ఆయుష్ తక్కువ అన్నదానికి కొన్ని విషయాలు చెప్పారు. సో సెకండ్ క్వశ్చన్తో ఫినిష్ చేశాము. సెకండ్ క్వశ్చన్ ఏమిటి అంటే, శాస్త్రసారం అంతా కూడా నీకు తెలుసు కాబట్టి మేమదంతా చదవాలంటే చాలా కష్టం, టైం పడుతుంది కాబట్టి నువ్వు అందరికీ కూడా తృప్తి కలిగించి, అంటే మేమని కాదు, వాళ్ళు తెలిసిన వాళ్ళే, మనబోటి వాళ్ళు సర్వజనులు శ్రేయస్సును కోరి ఆ శాస్త్రసారాన్ని గ్రహించి మీరు మీ ఉపదేశం ద్వారా వారి హృదయాలు, జనులందరి హృదయాలు సంతృప్తి చెందే రకంగా, అంటే వాళ్ళు చక్కగా అర్థమయ్యేలాగా మీరు వాళ్ళు తృప్తి పడేలాగా మీరు దయతో విశదీకరించండి అని ఆయన్ని సెకండ్ క్వశ్చన్ అడిగారు. ఫస్ట్ క్వశ్చన్ ఏమో అందరికీ ఏది శ్రేయస్కరమో అది చెప్పండి అని 9th శ్లోకాలు అడిగారు. సో ఈరోజు ఈ 11th శ్లోక వరకు కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో అది ఈరోజు పాఠం. సో ప్రశ్నలు ఏం లేకపోతే మరి క్లాస్ ఎండ్ చేద్దాం.